ដើម្បីទទួលបានព័ត៌មានថ្មីសូមចុច Subscribe ហើយចុចសញ្ញារូបកូនតឹងសូមអរគុណ។បាទជាបឋមនេះសូមអញ្ជើញលោករនាងស្ដាប់សេចក្តីរាយការណ៍របស់លោកហងចក្រាបារមីពីសហរដ្ឋអាមេរិកស្ដីពីរឿងលោកហ៊ុនសែនប្រមុខរដ្ឋាភិបាលខ្មែរបញ្ជាឲ្យមេគុកដកហូតទូរស័ព្ទលោកមេសវណ្ណារាមន្ត្រីគណៈបក្សសង្គ្រោះជាតិដែលកំពុងជាប់ពន្ធនាគារដើម្បីកុំឲ្យលោកធ្វើការតាក់ទងចេញមុខខាងក្រៅ បាទខ្ញុំបាទហងចក្រាបរមីបាទសូមជម្រាបសួរដល់លោកស្រីបាទថ្ងៃនេះខ្ញុំបាទបានព័ត៌មានថ្មីថ្មីមួយទៀតហើយគឺថ្ងៃទី27 ខែមីនាឆ្នាំ2018បាទគឺលោកគឺសម្ដេចអីដែលគាត់អញ្ជើញទៅទស្សនកិច្ចអត់ទៅសពតបាទសពតកំណត់ផ្លូវពីបាត់ដំបងទៅបន្ទាយមានជ័យចំនួនប្រមាណនោះណាដូចជា 58 គីឡូម៉ែត្រអីប៉ុណ្ណឹងឯងបាទមិនដឹងជាប្រមាណណាខ្ញុំចាំបានណាបាទសូមអភ័យទោសអត់អីទេអស់លោកតាមទៅដានទាំងអស់គ្នាណាណែគាត់មានប្រសាសន៍អញ្ចេះគាត់មានប្រសាសន៍ថា សុំឲ្យទៅដកបាទទេលីហ្វូនពីលោកមេឃសមន្តរាដែលជាតនដឹកជាប់នៅពន្ធនាគារព្រៃសណាពីព្រមមេឃសមន្តរានឹងគាត់មានទេលីហ្វូននឹងគាត់និយាយសារផ្ញើសារទៅខាងបងប្អូនគណៈបពប្រឆាំងនឹងជារៀងរាល់ថ្ងៃបាទមួយថ្ងៃនឹងប្រហែលម៉ោងឯងគាត់ឥឡូវហ្នឹងខ្ញុំឃើញថាគាត់ខ្លាចហើយណាគាត់ខ្លាចគាត់ខ្លាចតាំងពីពន្ធនាគារគាត់ខ្លាចតាំងពីអីទៀតហើយមានមួយទៀតបាទ មានមួយទៀតគឺខាងនៅមុខតូឡាការសាលាអូតូមានបរិមាណអ្នកគាត់ទៅសេអសនៅនឹងដីគាត់ទៅសេលេខបាទគាត់ទៅសេលេខ0បូក0 0បូក0ហ្នឹងឃើញ8បាទគាត់បូកច្រើនណាស់0បូក0ឃើញ8បួនបូក4ឃើញ8ឃើញអីចឹងគាត់ទៅសេនៅហ្នឹងមានអត្តន័យជ្រៅជ្រះណាស់ ហេតុដូច្នេះគឺថាអស់លោកលោកស្រីប្រិយមិត្តទាំងអស់ដែលយើងអ្នកស្ដាប់ហ្នឹងយើងអ្នកតាមដានហ្នឹងគឺយើងវាយកទៅប្រចាំណាឥឡូវយើងងាកមកហ៊ុនសែនវិញពីរឿងសម្ដេចអីហ្នឹងគាត់ទៅដកទេលីហ្វូនមេសវណ្ណរាខ្ញុំចង់សួរថាតើមេសវណ្ណរាហ្នឹងគាត់នៅក្នុងពន្ធនាគារហើយគាត់មានទេលីហ្វូនហើយគាត់និយាយហ្នឹងស្មានតែគាត់ដឹងល្ងងឬមួយយ៉ាងម៉េចឧទាហរណ៍ថាទៅដកចុះ ឥឡូវទៅដកទៅដកចុះប៉ុន្តែមេសវណ្ណរានៅពេលដែលកំពុងតែនិយាយហ្នឹងកំពុងតែស្ដាប់ទេលីហ្វូនហើយរំនឹងគេទៅដកហ្នឹងគាត់ delete ចោលអស់ទៀតបកម្បានផងdelete អស់ហើយគាត់លុបចោលអស់ហើយទោះបីលុបនៅខ្លះអីខ្លះតើរឿងហ្នឹងវាអាចមានបាតុភិតកើតឡើងនៅក្នុងព័ន្ធធនាគារគេអស់លោកខ្ញុំជឿថាមានមិនអត់ទេមានបាតុភិតនៅក្នុងព័ន្ធធនាគារព្រោះមិនមែនមានតែមេសវណ្ណរានិយាយ តាក់ទងណែនាំពីរឿងប្រទេសជាតិទេវាមានបងប្អូនដែលអ្នកជាប់ពន្ធនាគារនឹងគេតាក់ទងក្រុមគ្រួសារគេបងប្អូនគេផងហើយជាពិសេសគឺមានជនជាតិបរទេសនៅក្នុងនោះដល់គេតាក់ទងគ្រាន់តែប៉ុណ្្នឹងក៏ខ្លាចដែរហើយសម្ដេចអីដែលជើងខ្លាំងនោះដែលគេថាខ្លាំងនោះឈ្នះឈ្នះនោះរឿងអីទៅខ្លាចមនុស្សជាប់គុកទៅហើយហ្នឹងហ៎មកខ្លាចមនុស្សជាប់គុកទៅហើយទៅចាប់ឲ្យមនុស្សនោះគ្មានអណាដែលទៅខ្លាចមនុស្សក្នុងគុក ក្នុងបាតដៃខ្លួនឯងទៅឲ្យនឹងហើយទៅខ្លាចទៀតអញ្ចឹងដល់ហ្នឹងគេហៅថាចប់ហើយអញ្ចឹងបានន័យថាដែលអ្នកតសេនៅមុខសាលាអូតូហ្នឹងសូន្យបូកសូន្យទៅ8ហ្នឹងវាអត់ខុសទេទៀតណាបាទសូមអស់លោកលោកស្រីប្រិយមិត្តទាំងអស់គ្នាកុំឲ្យថាខ្ញុំចេះរថាខ្ញុំមិនមែនចេះរថាទេណាខ្ញុំឃើញព័ត៌មានច្បាស់ច្បាស់ពិតពិតណាបើមិនណាបើអស់លោកមិនជឿខ្ញុំហ្នឹងសូមអស់លោកស្ដាប់ចុះ ហេតុអីបានឲ្យអាមេរិកសវណ្ណារានិយាយទូរស័ព្ទបងថ្ងៃតើប៉ូលីសយើងនៅអាដែងគប់ព្រៃសរទៅម្យ៉ាងម៉េចប៉ូលីសធ្វើភ្លាមហើយខ្លួនឯងនឹងអ្នកបញ្ជូនអាព័ត៌មាននឹងមកខ្ញុំហើយមិនទុកឲ្យអាមេរិកសវណ្ណារានៅនិយាយទូរស័ព្ទបងថ្ងៃទៅដកភ្លាមហ្នឹងសិតតាលោកអ៊ុនសែននឹងតិចទៀតអញ្ចឹងចុះទៅដកដកពីអាមេរិកសវណ្ណារាមួយម៉ោងទៀតដកចេញទៅបានបញ្ជាភ្លាម កុំផាន់ច្រឡំអីសោះហើយអាមេរិកសវណ្ណារាប្រហែលកំពុងស្ដាប់ប៉ុណ្ណឹងព្រោះវាដោនឡូតចូលអាក្នុងហ្នឹងមានអ៊ីនធឺណិតទៀត
ប្រាប់លោកឯងទៅជាប់អត់ថ្ងៃចេញទេប្រាប់ហើយមេលោកឯងបើហ៊ានហើយនិយាយភ្លើភ្លើហ្មងហើយពន្ធនាគារគុកកោស្រួលពន្ធនាគារគុកកោស្រួលគ្មានរឿងត្រូវស្អីទូរស័ព្ទចុះឡើងណាទូអានេះទូរស័ព្ទបងឯងហើយឆៃស៊ីនរិទ្ធនឹងអ្នកដឹងមុនតែហ្នឹងហើយមិនក៏មិនដកឥឡូវនយោបាយរដ្ឋមន្ត្រីវិជាដកភ្លាមឥឡូវនឹងបញ្ជាភ្លាមទៅទៅឆែកមើលក្នុងហ្នឹងឯងមានអីខ្លះប្រព័ន្ធឯងទាក់ទងជាមួយណាខ្លះគេធ្វើដល់នយោបាយរដ្ឋមន្ត្រីគេមិនដឹងអីរឿងអស់អញ្ចឹងអញ្ចឹងតែគ្រាន់តែគេមិនមកហើយជួនកាលគេបន្លាយខ្សែវិញចាប់ត្រីធំក៏ប៉ុណ្ណឹងដែរហើយកុំសង្ឃឹមឲ្យសោះណៃវាយគេពេលណៃវាយគេណៃបានគិតទេណៃបានគិតទេហើយណៃចង់ផ្ដួលរំលំគេណៃបានគិតទេឥឡូវចង់ឲ្យគេធ្វើសន្តិភាពហួសពេលហើយអូនមើលបានមកជាហើយនៅមកជាហើយមើលអាមេគុកនឹងបើថាមេគុកគ្រប់កងបានដូរអាមេគុកនឹងចោលនោះមិនបានបដ ாய் ឲ្យអាមេគុកនឹងបដ ாய் ឲ្យអាមេសវណ្ណារាយនិយាយទូសាប្រហែលហ្នឹងឥឡូវតើហ៊ាននិយាយទៀតអញដកមេប៉ូលីសដកកោះថាអនុធរនយោបាយលោកមើលក្នុងសារវានោះឃើញហើយណាសួរមើលដកឲ្យនៅឆៃឲ្យនៅទុកថាអានោះស្រាប់យូរមកវានិយាយយូរមកនិយាយរាប់ខែនេះបើឥឡូវចូលនយោបាយវាទៅជាអ្នកនយោបាយវាជាចេញពីគុកមើលអាប៉លិសណាដែលយកទូរស័ព្ទទៅឲ្យវាឲ្យវានិយាយអត់ណៃយើងដឹងទៅបើឥឡូវវាអានោះចេះភូតទៅក្នុងគុកមកមកយ៉ាងណាដោយយកអានោះមកសិក្សាមើលវាតាក់ទងទៅណាខ្លះយកអានោះមកមើលទៀតតាក់ទងទៅណាខ្លះហើយរីកាខំយើងឃើញប្រព័ន្ធមានថាវារួចហើយមកត្រូវជ្រើសក្នុងក្រុមហ៊ុនទៀតតើវាតាក់ទងទៅណាខ្លះប្រព័ន្ធរបស់វាហើយរីកាខំលោកឯងមិនធ្វើខ្ញុំមកជាចំហខ្ញុំតែមិនឲ្យវារៀងថ្ងៃក្រោយរឿងឲ្យក្រោមទូសាប់បានគ្រឿងហ៎វាខ្សែបណ្ដាញមកវាដូចសាមុននេះវាលាក់តាមសិនវាហ្នឹងខ្សែវាគ្មានស្អីទេដាក់បដៅអាអ្នកជាប់អាអ្នកយាមគុកហ្នឹងហើយទូសាប់យ៉ាងស្រួលបញ្ជាចេញពីគុកជាពីសាហ៎សម្ដេចបានបញ្ជាធ្វើពីសាហើយធ្វើពីសាបើនៅកៅឥឡូវអាពីមុនបញ្ជាស្ងាត់ណាឥឡូវបញ្ជាចំហណាមិនឲ្យបកកើតកំហកៅរឿងទី3អានេះចេះធ្វើនយោបាយចូលណានេះទៅអានេះទៅអានេះអានេះនេះថាលោកហ៊ុនសែនគាត់និយាយអញ្ចឹងដាច់ខាតអញ្ចឹងដើម្បីគាត់កុំឲ្យបាក់មុខបាក់មាត់ពេកនឹងទៅជាចេះសរុបយកសម្ដីរបស់អាមីសវណ្ណារាទៅប្រហែលឡើងវិញទីដើម្បីខ្ញុំបាញ់ទៅឲ្យថ្នាក់ដឹកនាំរបស់យើងអាមីមើលឃើញថាវាតាក់តងគ្នាយ៉ាងម៉េចឲ្យយ៉ាងម៉េចនៅលើពិភពលោកបច្ចុប្បន្នបច្ចេកវិទ្យាវាជឿនលឿនណាស់ណាជឿនលឿនរហូតទៅដល់អ្នកជាប់គុកហើយមានប្រដាប់មកជាចេញនៅដើមប៉ុន្តែយើងក៏ទៅមានរបៀបគ្រប់គ្រងរបស់យើងគ្រប់គ្រងអាហ្នឹងឯងបានណាចោលតែងតែដើរលឿនជាងប៉ូលីសនៅដំណាក់កាលណាមួយប៉ុន្តែដំណាក់កាលណាមួយប៉ូលីសក៏ទៅដើរលឿនជាងចោលដែរអាឡឹកខ្ញុំមិនមែនចេះកថាទេណាអស់លោកលោកស្រីយើងស្ដាប់ទាំងអស់គ្នាទៅស្ដាប់ដូចសូមជំរាបលាបាទថ្ងៃណាដែលខ្ញុំមានដំណឹងថ្មីថ្មីខ្ញុំនឹងជម្រាបដល់អស់លោកលោកស្រីប្រិយមិត្តតទៅទៀតបាទសូមលោ
นเนียงมินิสตับจิตที่กรุบกรับอ่านยตีสเผาขมายดักยมเลิกโยกสเผาชมวกุกมีนาเกียนิปนอับไอเลยชีวิตปิดดาวโลกศาสตราจารย์กิเมโกยยกมออ่านจุนนเนียงสดับนุดอลตีบรรจับอรบาวิหายบะกาปีมาสลมิงชมอ่านดาวตรงนี้การดาวยังรัดกัดไปนู้เติบกู้ไอ้ขายคือกูยังมีสตรีจุ่มตื้อคือมีขมายกระห้องมีดำไรคลาเตี้ยมุดได้โกลยังได้ตามไปพนมฉลองชั่วฉลองพนมรับสั่งมันอ่ะไอ้เหล่านี้เป้ยังเด็กมีดำรวดเยี่ยมกาเปียยังเตี้ยดูชนะสมโอนๆชบปลุยบารมีไว้เตี้ยเต้าจือบองเจ้าตาเปลือกไฮไอโลกอนุสเนไอประจำที่สนองการนาตินุบานบันเจงปวยเยิ้งเอาเจงมาขังคราวมันที่ขุมแข็งเอาปวยเยิ้งกระปุกตรงจีดหนึ่งดาราสำรามเราจุ่มวิ่งบริเวณในสนองการฐานครั้งเมื่อไงก็เอาเยิ้งหกใบปีเปลเราจัดใจเอาสไตร์สไตร์เจียนแน่เทวจงเผาปวยเยิ้งรอนาตินี้เปลยุบเตาเกย์บรรจุตดได้ขนมมันตุกขุมแข็งหายสตรีใบเนะเดินเนื้อบรรทุกมุ้ยเสียงเทียดดาเป็ดง่ายเติบเกี้ยบรรจงหมอกเราหายไงนี่คือเจี๊ยแวะบรรจับสมเจสตับอ่ะไงที่ประมุ้ยกลมแพะมาปั้นประมวลร้อยจัดสรรประมวลกราวปิดปัวยืงมานตัวตัวเตียนใบไงตรองหายปัวยืงเติบเกี้ยบรรจุนตัวจุ่มร่มไม่รูดเจียจุมรุมจนเพียครุ่นดันเอาสกคลองใหญ่จบหนึ่งคายกอกงหนึ่งจบหนึ่งชุ้งสมดเสียมมาดอกที่นี่ยื่นบันเคยอักเกียแต่ซองปีเชอเวงเวงเมียนประมุยขนองสำรับเอาจนเพียครุ่นสนักอาศัยเนื้อเจียบมโนหาสันเปิดตาดาวจุมรุมนุพริมยื่นบันเคยตีเฮียนเจิงตึกนกน้องบนเตียนี่ดันเมียนโลกเวรสนัยไตรเจียเมย์บัญชีกาในบ้านดังทางสุทวนครับทวีจิศาสตราจาโลกวรสนัยตรีก็จัดตั้งสุทวนอ้อยทวีจิประเทียนกรมเลอดับกรุษากราวปีโอนเซนโอนซนหนึ่งโอนเอียงผู้ยืงบรมใบเนี่ยบานเนาขนมกรมแต่มวยการรู้เนาขนมจุ่มรุมนี้ยืงเหมือนตันเหมือนซึ่งสไลเพียบดาต่อหน้าหมอกหน้าบานหลายเต้เพราะจุ่มรุมนี้เกตเราแข็งปัวยืงไอ้เนื้อขนมรบองลูกมันลาได้เก็บปัดจุ่มวิญญาเกียตั้งประมุยแต่อย่างน่ากระด้างก็ยืงฮะดูจีเมียนสไลเพียบเชียงเนื้อไอ้บ่อไรอย่ามวยปัวดมรูดหมดได้นาทีนี้ยังไอ้ได้เจ้าหลังปีอาเกียมวยเต้าอาเกียมวยตีดดำไปสู้เราบองโอนหรือเราเนี้ยนิเยเลงบานไอ้กาฮบจกวิญเก็บบางองค์ก็ไตรตึกไตรหนึ่งบรรลัยคลาคลาบนนอกหายยืงจำเอ็นดังครูนัยประหารปีสัปดาห์กลายเมาส์กระทำปีบาไทยบันดับจนเพียครุ่นดารถเจงปีแคดอดอมิ่นเจยประหารใบโรยเนี่ยหมอดักน้องจุ่มรุมนี่แถมตีดดับใบบ่มปิ้งบรรทุบในอาเกียตังประมุยนี่ตามลือปอดมีนบรรทายมถ้าประเจี๊ยจนดับบานหมอกดอลจุ่มรุมไม่รูดนี้คือเจเนตดับบานสงกรได้องการสหประชาชาติเพราะเป็นนุรัฐบิบาซิมปันดังประชาชนขมายดับบานชลองดานโคชบับเอาตรลับตะกัมประชาวิ่งตามดังมอกถาเมียนประชาชนขมายรับแสนเนี่ยดับตรรัฐบิบาไทยดังบังเฮ้ยบันเวลตรลับทอยกลายวิ่งเป็นนุหายเมียนเนี่ยสลับดับจันมีนดับตรกรับกำเพลิงระบอบติเฮียนไทยหนึ่งมวยจำนวนตีดเราสลับในอัดอาหารบริโภคกูอ้อยสังเวกไงมวยในจองคายมีน้ำมาปันประมวลร้อยจัดสับประมวลเมียนดำน้ำทางพนัยรัฐบิบาลไทยมือกร้มบันทัวดำน้ำต่อกันจุ่มร่มไม่รูดโบเก้บันก็เฮาดำน้ำจนเพียครุ่นเมียนเมอากีประมวยเนี่ยหนึ่งเมกร้มมาไพบุญเนี่ยมาร่วมประชุมนับเป็นนู่ดำน้ำไทยมันเนี่ยเจนิเย่เพศาขมายกิจับนิเย่ไอ้แล้วประเทศขมาเมียนสันติเพียบหายหายประเทศขมาก็เมียนรัฐาบิบาลกลมเต้าแถมตีดเป็นนี้ประชาชนขมาต่างอ้อดารถหมอกโจกเก่าในประเทศไทยเต้าแต่เบลตรลับเต้าประเทศกัมพูชาวิ่ง
មួយទៀតរាជរដ្ឋាភិបាលថៃមិនមានថវិកាគឺមិនមានប្រាក់សម្រាប់ចិញ្ចឹមជនភៀសខ្លួនខ្មែរទាំងអស់ដែលនៅលើទឹកដីថៃនេះបានឡើយបើអ្នកទាំងអស់គ្នាបានយល់ពីគំនិតនេះហើយសូមចុះឈ្មោះនៅលើក្រដាសនេះឬអ្នកណាមានសំណួរអ្វីឬមិនយល់ត្រង់ណាអាចសួរខ្ញុំបានពេលនោះអង្គប្រជុំនៅស្ងាត់ជ្រងំ ไอ้พวกเมอเกียหนึ่งเมกรมต้องอ้อใบมือมุกเนี้ยลึงหลงหายขมิ้นหน้ามันเนี้ยเฮียนมันเจนอยู่บอลเอาไว้ซะเป็นนุสุทวนโยเคยทาเป็นนี้บาอาตมาอันมันเจนอยู่บอลเตระทาบิบาลไทยเกี่ยนึงมันจูนพวยยืงตรรับตกรรมไปเจียวิ่งมันขานดิฉันให้อาตมาอันตัวแต่เงือบหลังบังหายเนาโกลจุมโฮดำใบกาเปียชีวิตเนี้ยเพียคล้วนต้องออกเนี้ย ดานเอาขนมจุ่มรูนีพองเขียนบาทสมจุนเชียยบบอลจำพวงโลกดำนางในรัฐาบิบาลสมโลกเมตตาจีบบะเมียนกาคอชโกงตรองนาสมโลกดำนางเมตตาอภัยโทษบองเจ้าครูนเขียนบาทหนึ่งบองโอนประเจียชวนขมาไอตีดดับบานกัดจัดรถเจงปีประเทศเชียร์ตัวครูนหายมองสมโจกเก่าในประเทศไทยนี้บรรยลเคยท่าประเทศไทยเชียร์ประเทศดับกันประพุทธศาสนา ไอเนี่ยริชกาเตียเศร้าก็เจียปุตสาสนึกเมียนท้อเมตตาจารณาเจียกรึอ๋อโลกดังสลับหายปู่ยืงดังคำซองเปรงลุยรถชลองดายนตุ่มร้อมบ้านมดดอประเทศบอโลกปู่ยืงขย่อมบ้านชลองกัดมหาอุปสรรคดอจรานคลาบ้านสลับครวนนกนงเปรย์คลาบประดโกนประปนไอแล้วปู่ยืงอ้อรลีนปีครวนหายคือเมาปีระบอบก็มินิสำรับมนุษย์เมียนฉบับ ให้เป็นนี่เป็นเมนตายโลกเฮงสำรินดังนำรัฐาบิบาลปนตายนาปีกลายขนองเมียนยุนก็ไม่นี่นึ่งมหาอำนาจรัสเซียโดยฉะนั้นบาเซนเรียรัฐาบิบาลไทยบรรจุนผู้ยิงเข้มไอเตอร์รัฐาบิบาลขมาไปนู้คือหาโดยเจจุมรุ่นผู้ยิงเข้มไอเวลตโรกสเกสลับแต่ปนอผู้ยิงเข้มคำรถเจงปีกอมมินิไอเอลเลอรีรัฐาบิบาลไทยจังบรรจุนผู้ยิงเข้มตโรกระบอบกอมมินิวิ่ง ตาเฟิร์มได้เอาปู่ยืงกิจพอดปีสิกได้สลับบ้านในมูลหายต่างนี้หายขย่อมดำนางบองโอนจนเพียครวนต้องอ้อสมทเวสิกได้สำราญเจ็ดท่าปู่ยืงขย่อมสกจัดสลับเนื้อตินิจ้องขย่อมเจดำนางเรียรัฐบาลในประเทศไทยขย่อมหนึ่งนำปีโลกยกตัวขังเลือกต่อตุ๊บดำใบอริยรัฐบาลสมรัยเจ้าจุนนายรูปโลกในประเทศกัมพูชีโลกทรัพย์ทเวกางีเอาไว้ได้ ปีสมัยซาเทียนารัตยมทรัพย์ทเวจิสัสราชาบรรทัพปีกาประจุมหมาสุทวนบันเคยเมอาเกียหนึ่งเมกรมต่างลายเนื้อเมียนกาเพชรเพยจับจินิกแต่สุทวนบันโยชบาธานิเจลเบกบันลายหรือว่ารัฐบาลไทยปนอกโดยไทยกิจจังกาปีเนื้อประยายประเทศบอกเก้ข้างประตูจมวยรัฐบาลเฮงสมรินบรรทัพมาสุทวนบันดา ปรับจนเพียครุ่นตามอาเกียต้องอ้อท่าบาเกยกระดาษมาอ้อยจอชมัวหนึ่งจอหัตเลขาส้มกลมจอหอยซ้อโปรเกมินไอบังคำยืงบานเต้นี่จะซึดอรบอยยืงหายสมเชื่อขย่ำจอเกมินเฮียนเฟอร์อำเภอหังซาดอลยืงลายหายเป็นนี่อันตรายเจียดบันดังปีวัตมินระบอบผู้ยืงหายบางท่านขย่ำบานสำหรับเจ็ดจอชมัวตลับเตอร์ปฏิยืงวิญญาณไม่ไอจังบนสน วันไอเขาหายยังทรับบานต่อสู้รถกัดเปรย์รถกัดกระปุ่มเซลกัดจุ่มโรงซีออดซีเครียนลมบ้านลมบันจมูกนี่ตุ่มรำบานมาดอตินี่ปวนไอเหมือนกลัวตรับตัววิ่งนาตินี่ให้บองเทียนนี่ปีบานนะมันดังเป็นนาเจอเมียนประเทศสีใบเกี่ยวเทออันตรากุ้มโยกเยิงเต้านามุ้ยเข้มมันจะเป็นซาบรังหรืออังเกลพองเธอไม่เข้มแต่เราสกีบาน เอาเข้มตลับตะวินเจ้าบองไอปอนเซนก็บานจอชมัวจมูกเข้มได้แบบปอนบานสำหรับเจ็ดแบบนี้หายบองก็มันดังเทือกไม่ได้อันนี้ดำนางรัฐาภิบาลไทยบานจัดใจเอาเคลียเกดาสรองชมัวเนี่ยดัสมาเจ็ดตลับเต้ากัมพูชีเจียบันตันเป็นนู้เมนขมาเยิงจำนวนสายสำเนาบานจอชมัวสมตลับเต้ากัมพูชีวิ่งมวยสัปดาห์กลายเมาส์ปู่ไทยบรรจุรถยนต์ดักจูกทอมทอมใบเครื่อง ได้เมียนจินเจียงจิตชึ่งหมอกดักเนี่ยดัสมะเจ็ดตรับเต้าประเทศขมาวิ่งยืงเคยสเพียบมินลอแบบนี้ยืงอันนัดปุ่ยสายสำเนาหนุนนะ
ថ្ងៃទី8មិថុនា1979មានស្ថានទូតចានប្រទេសបានចូលទៅក្នុងជំរំម៉ៃរូតដើម្បីតតោងនឹងជនភៀសខ្លួនផ្ទាល់សុធនបានជួបនឹងតំណាងនៃប្រទេសបារាំងហើយតំណាងបារាំងនោះបានសួរកាត់អំពីស្ថានភាពរស់នៅក្នុងសម័យខ្មែរក្រហមមួយអាទិត្យក្រោយមកខាងស្ថានទូតនៃសហរដ្ឋអាមេរិកបានចូលទៅធ្វើសំណុំរឿងនៃគ្រួសារដែលចង់ទៅសហរដ្ឋអាមេរិកសុធនបានសម្រេចចិត្តសុំទៅសហរដ្ឋអាមេរិកនៅពេលនោះតែម្ដងដោយគាត់យល់ថាអាមេរិកជាមហាអំណាចដ៏ធំជាងគេគាត់ត្រូវតែដឹងពីប្រទេសនេះឲ្យបានទោះជាចំណាយពេលរៀនភាសាយូរបន្តិចក៏ដោយក្នុងរយៈកាលលើកទី1នេះមានអ្នកចុះឈ្មោះទៅសហរដ្ឋអាមេរិកមានចំនួន50គ្រួសារនៅពេលចុះឈ្មោះតាមសំណុំគ្រួសារនាងស៊ីវយេកបានសុំចុះឈ្មោះធ្វើជាក្មួយបង្កើតរបស់សុធនដូច្នោះក្នុងសំណុំគ្រួសាររបស់សុធនត្រូវមាន3នាក់គឺសុធនសូរភីនិងស៊ីវយេកថ្ងៃទី15កក្កដា1979វេលាម៉ោង9ព្រឹករថយន្តក្រុងទំនើបមួយគ្រឿងបានមកដឹកពួកយើងទៅជំរំលុំភីនីនៅក្រុងបាងកកគឺជាជំរំដែលគេយកជនភៀសខ្លួនពីគ្រប់កន្លែងក្នុងប្រទេសថៃមកស្នាក់នៅដើម្បីត្រួតពិនិត្យពីសុខភាពនៃបុគ្គលម្នាក់ម្នាក់មុនអនុញ្ញាតឲ្យចូលទៅកាន់សហរដ្ឋអាមេរិកនៅជំរំលុំភីនីនេះសុធនបានជួបគ្រួសារក្មួយស្រីលក្ខខញ្ញានិងអ៊ុនជាប្តីដែលបានរត់រួចមកដល់ប្រទេសសៀមដោយសុវត្ថិភាពដែរនៅថ្ងៃទី4សីហា1979សុធនកូនស្រីនិងក្មួយបានចាកចេញពីប្រទេសថៃហើយមកដល់រដ្ឋកាលីហ្វ័រញ៉ានៅអាកាសយានដ្ឋានយោធានៃសហរដ្ឋអាមេរិកដែលមានទីតាំងនៅទីក្រុង San Francisco នៅវេលាម៉ោង9ព្រឹកលុះដល់ម៉ោង12អធ្រាត្រទៅពួកគាត់ឡើងយន្តហោះមួយទៀតបន្តទៅកាន់រដ្ឋ Minnesota ចំណែកគ្រួសារក្មួយស្រីលក្ខខញ្ញានិងអ៊ុនក៏បានបាយពីសុធនហើយធ្វើដំណើរទៅទីក្រុង Salt Lake City រដ្ឋ Utah ចំពោះសុធនពេលចុះពីយន្តហោះភ្លាមអ្នកធានារបស់គាត់គឺក្រុមព្រះវិហារ2ខាងសាសនាគ្រីស្ទមានមនុស្ស8នាក់បានមកចាំទទួលពួកគាត់ទាំង3នាក់នៅមាត់ទ្វារយន្តហោះនឹងបានស្វាគមន៍ពួកគាត់យ៉ាងកក់ក្ដៅទាំងព្រឹកព្រលឹមពេលបានចិនទឹកដីអាមេរិកភ្លាមសុធនយល់ថាគាត់មានសិទ្ធិសេរីភាពពេញលេញហើយតែបញ្ហាមានច្រើនតទៅទៀតការមករស់នៅលើទឹកដីថ្មីគឺជាការកវេកកឆ្នាំសម្រាប់គ្រួសាររបស់គាត់ជាដំបូងខាងព្រះវិហារនៃគ្រីស្ទសាសនាបានយកគាត់ទាំង3នាក់ទៅផ្ញើនឹងគ្រួសាររបស់លោក Robert and Jan Min ទីក្រុង Apple Valley នៅចម្ងាយពីទី Minneapolis ប្រហែល20គីឡូម៉ែត្រនៅយប់ដំបូងសុធនមានអារម្មណ៍កណ្ដែងកណ្ដោចខ្លាំងណាស់គឺគាត់នឹកឃើញសពគ្រប់នឹកពីអនាគតនៃជីវិតរបស់គាត់និងកូនស្រីដែលបានមករស់នៅប្រទេសមួយដ៏ធំធេងហើយថ្មីស្រឡាងនៅអ្វីៗទាំងអស់គឺភាសាចំណេះចេះដឹងនឹងការពិសោធន៍ក្នុងរបបអាជីវកម្មជាដើមលក្ខប៉ុន្តែសុធនយល់ឃើញថាបញ្ហាភាសាគាត់អាចរៀននិងវឹកហាត់បានរាល់ថ្ងៃឯការងារវិញគាត់អាចវឹកវើរៀនធ្វើតាមគេហើយការងារវានឹងបង្ហាញបង្រៀនគាត់ឲ្យយល់ដឹងមិនខានលុះគិតមកដល់ចំណុចនេះគាត់បានធូរចិត្តមកវិញរំពេចនោះអារម្មណ៍របស់គាត់រេបែមើលទៅក្រៅវិញមើលឃើញប្រពន្ធកូនស្រីទាំង3ដ៏កំសត់នៅភូមិព្រៃស្វាយមិនដឹងជាស្លាប់ឬរស់ទីបំផុតគាត់បានពោលក្នុងចិត្តថាអូនម៉ាលីកាតើអូននឹងកូនយើងរស់នៅរបៀបណាទៅបើអូនអត់មានមាសឬទ្រព្យអ្វីបន្តិចសោះព្រោះកាលសម័យខ្មែរក្រហមពួកវាបានប្រម៉ែប្រមូលពីអូនអស់ទៅហើយឥឡូវនេះអូនមានតែបាតដៃទទេស្មោះលុះគិតមកដល់ចំណុចនេះទឹកភ្នែកគាត់ស្រក់មកឯងឯងដោយមិនដឹងខ្លួនការគិតពីទុក្ខលំបាករបស់កូនប្រពន្ធរបស់គាត់មិនធ្វើឲ្យទ្រូងគាត់ចុកណែនគាត់គេងយកដៃកោងថ្ងាស់ហើយនិយាយក្នុងចិត្តទៀតថាអូនម៉ាលីកាឲ្យបងសុំទោសបងគួរតែនៅផ្សងព្រេងតស៊ូជាមួយអូនលុះអវសានណាបងគួរណាស់តែនៅស្លាប់ជាមួយអូននិងកូនទើបជាការប្រសើរពេលនេះហួសទៅហើយបងបានព្រមតែសម្រក់ទឹកភ្នែកចំពោះអូននិងកូនតែប៉ុណ្ណោះ
สักได้สังคมจองกล่าวระบอบบองคือบองสมบูรณ์สูงจำพวกเปรียเชียมจ้าหนึ่งบัตรทศสิทธิ์ขนมโลกสมบารมีต่างหลายช่วยใบใบทายแต่สาโอหนึ่งโกนอ้อยบานพดปีกรกาจังไรซับอย่างพ้องอย่างเทียดสมบัตรทศสิทธิ์ช่วยเมืองไทยปุกไม้ขยมหนึ่งบองโอนขยมอ้อยบานรวยพดปีห้ายนะต่างหลายหนุพ้องดอกไม้บรรทบข้างพระวิหารคริสต์บานยกสุดทนกุนไซหนึ่งขมวยไซตับยาหนึ่งครัวซาโลกไมค์แอนด์เบธชเรเดอร์นาติกรองมินิอาโพลิสมวยคายกลายมาเทียดเติบข้างพระวิหารคริสต์รกจูลพเทชนูลอัลกวัดกุนไซหนึ่งขมวยไซนาติกรองเบิร์นสวิลล์นำไปไอพอดปีบรรทบระบกเก้พระวิหารตั้งปีนายเจเนตเทียนเนปุกัดตั้งใบเนะก็โรคการเงียเอาสุดตันเฟยเนื้อสลากร้องเบิร์นสวิลต่อเรียงเมาปีมวยไงเตอร์มวยไงกาวิวัตรบอมมนุษย์เต้าแต่เมียนกาปลายปลุกจินิกสุดทนเมียนการเงียเฟยละม้มจึงจำครูนไอ้โกนไซหนึ่งขมวยใส่บานในจงคายตุลาโอนฮุดดัดรับรถเมาปีศอกขมายจมวยสุดทนนุก็บานบอกส้มเรียบการหนึ่งสิวเย่หายบานนำเนียงเตอร์เนื้อไออีสโคสคือในรัฐขังกาดในสหรัฐอเมริกาแล้วบานพดูตอนในรัฐแคลิฟอร์เนียวิ่งได้เมื่อการอุปถัมภ์ปีเนเธอร์เนียร์วอสุทวนหนึ่งการคอมเพลงปลายอภิจัตรบกวดสุทวนบันโรเคินครูซาบกวดนตัวแดงขมายไทยตีบัมพอดคือนตไงตีมาภายปีมิถุนามาเป็นประมูลร้อยแปดสิบครูซาบกวดบานจูบจุ้มขยวิ่งบรรดาหมอกเตี้ยสุทวนบันช่วยเธอร์เนียร์ยกอปุกวดหนึ่งโอนโปรเปิลกรุษาโอนโอนจังพรำเนี่ยปิเซกรุษาโลกนนท์ผ่องได้กราปีนี้กัดบานเทียนีกรุษาอปุกเมียร์บอกว่าเมียนสมาชิกปรำใบเนี่ยพร้อมแต่งกรุษาระบอบโอนจิตวดมุยค้างอปุกค้างอปุกก่อนเลยปีนี้สตีดกัดบานช่วยเทียนีแพรีเย่โลกตรีซีเอียวนังโกนใบเนี่ยหนึ่งเม็ดแพะกรุษาตีดมักเนื้อรัดมินิสุตานีได้เอาไว้แต่สำคัญสำหรับชีวิตระหว่างสุทนขนมจีนนี้คือกาบานจูบจุ้มในครัวซาดอกเกาะขดาวนังเจตีสระลังระหว่างเกิดวิ่งเปรบานจูบจุ้มครัวซาวิ่งเนียงมาลิกาบานเรียบรับบิตุกลุมบาระหว่างเนียงกุนไซต่างใบอปุกเมกหนึ่งปอนปอนระหว่างสุทนต่างพรำครัวตีดดัดเตารถเพี้ยคลุ้นเจงปีปัวขมายกระห้องคางปอลโปดยางลุมบาบมพดปรับใดเนียงไอเนียงมันปรับไดเนียงปีอาลุกอาคลุกสกายกำสัตอรบสุทวนดารถใบปีสุทวนปีไปสกเลอหายตรลับหมอกพูมไปสวายวิ่งแต่เป็นนู่นเนียงมันนำโกนหมอกเนื้อจีมวยหนึ่งตามไม้จีอปุกไม่ตาหายจีหายเถื่อไออาคลุกวงเวมาจ้าใส่ตีดตีมันพ้นอาคลุกเตยจีชกูดบันดิงคำมันเตียนสกหายรถเจ้าเตี้ยบัดครุ่นระหดแต่อาเม็กหนึ่งอาทนาวได้จะโกสำนับเจ็ดอรวสุทนนุบานรถประลับมักดอลภูมิไปสวายวิ่งดอยสวัสดิเพียบได้จะให้เพื่อเอาสุทนบานทูเจ็ดเลงกิดปีกับห้องดักวัดมินบานดักใส่เลงปูวีนมุนเปลดักเกิดรถเชงปีจุมรุมนเลพนุ่มกระเปอปีนุตัวใบสุทนบานหมอกรัวนาวเลตึกใดในประเทศจีมหาอำนาจดักทมเชงเกะขนมปีภูโลกนี่ก็ได้ก็กวัดนาแต่นึกคืนปีศกเลยตุกลุมบาอรบอประชีพประรัดขมายดาวกำปุ้งลิกล่องหนึ่งคำตรดอเรือบมราปีรบอเวียดนามมูปนิยกรรมนาเลอตึกได้กัมพูชีจินิกมันต่อปีประชีจนขมายมวยเพี้ยดาเมียนสำนางบานหมอกดอลสหรัฐอเมริกสดทวนบานดังปอดเมียนถาเม็ดเพะรบกวดดาเชียซัสราจาโดยขี้ประหารเก้าสับเพรอยมันสลับขนมระบอบปีคีดระบอบยูนังปอลโปดอย่างจูจัดบมพดเปิดเมียนี่มันเฟอร์ไอสุทนนึกเคยปิตุคเวทนีระบอบครูบังเรียนในกรุ๊ปสมัยกาลเวจิกาปิดนะในสมัยเรียจีนิยมในสมดักนรดัมเซียนุสมดักบันจับครูหนึ่งศาสตราจารย์มวยจำนวนท่อมยกระดักกุกไพรซอขนมคายกำปองสปูได้สมดักเอบันจับครูทาจีเนสซาเรนิยมหรือพวกชเวนิยมคือจีเนสโจลตะค้างกรมนี่จีเนสขบัดจีดเมตุภูมิรวมดาวสมัยสาธารณรัฐนิยมชีวิตครูบังเรียนหนึ่งศาสตราจารย์บันตัวเราของวัคคัดทวิกาจึงจำกลัวซาเหมือนรอ
หายเมียนครูบังเรียนคราหนังศาสตราจามุ่ยจำนวนตีดบันสมะคล้วนตัวเธอตีเฮียนจะบังหนึ่งขมังยวนกรมนี่ดำใบกาปีประเทศจีดแต่ตีบมพอดตัวสลับคล้วนสเตอร์ตั้งอ้อเนียตวิ่งพิเศษมาดอสมัยขมายกระห้องปลปดเมียนครูหนังศาสตราจามุ่ยจำนวนทอมบันจังเบาโฆษณาระบบปุกกรมนี่ขมายกระห้องก็บานรถโจลไปบรรทบรรทบขณีดำไปพดูลุ่มๆอำเภอปุกระลุยได้ซีรุ่งไปขนงในเรียรัฐาภิบาลรบสมได้ในรดามเสียนุหนึ่งรัฐาภิบาลรบสาธิรณรัฐนิยมแต่ที่บมพอดปุกครูนักศาสตราจารย์อย่างนุเต้าปุกขมายกระห้องสำหรับเจ้าขมีนสาวมเนะเป็นนิสทวนโยเคยหลังวิ่งท่าครูบังเรียนนักศาสตราจารย์ในกัมพูชีครบสมัยกาลคือจะเนะตัวตัวทมอบะเลือกปีเนรัตกาดติดติดติดเจ้าอัตเตปารมามาลองมาลองนับเปลือกละสะท้อนบานอังกุยสิงจุบสิงจึงหนึ่งบานนึกคิดปีเรื่องราวดอเศร้าคำสัตย์ระบกเกิดหลังวิ่งดาบานเพื่อเอาเกิดเมียนกาชื่อจับตัดสลดหนึ่งมินึกสมานทาชีวิตในครัวซาระบกเกิดอาจลองพดปีวิลปีคิดนองยุกในระบบปีคิดขมายกระห้องตั้งปีกรมหนุ่มลายแต่การชี้จับระบบกฎบานดอกจับนักน้องเบ็ดโดระบบกฎชนิดคือการบัดบังครัวซาบองใส่ระบบกฎพร้อมแต่งขมุยประมุยเนี่ยหายพิเศษการบัดบังมาได้จะตีกรุบนั่งจะตีสลายระบบกฎแต่เต้าปุ๋ยขมายกระห้องบานนำหยกเต้าปีเคียดนภูมิกระไดขวาวน้องแคทโปสัตนชนำมาปั้นประมุนร้อยจัดสับประใบนุได้จะหายเธอเอากฎชี้จับคล้อยซาจะตีบมพดแต่ตัวจะยังน่ากระดาวนกกาเปิลได้สุดทนมันดังเรื่องเศร้ากันในกรรมระบบประเจี๊ยบปรัดขมายนกกรุบขาดขันเมาสุดทนมันโยนเคยถ่าประเจี๊ยบปรัดขมายดารงตุกเวตเนียนั่งตัวนวินิสกรรมจราจรเก๋คือประเจี๊ยบปรัดขมายดาเต้าขมายกระห้องจุ่มเลี้ยเจงปีรัตเทนีพนมปิ้งนกไงดับปรมปีเมษามาปั้นผมบุญร้อยจัดสุพรรมได้ย้อนตัวตามกลุ่มเฮิงนวินิสกรรมตัวเลือชีวิตประเจียจนขมายโดยจารย์เอ็ดแกนเนียนิหายสะท้อนมันพิจารณาเคยถ่าวินิสกรรมนี่การเจงเมาปีขมังบอร์เตพ้องหนึ่งขมังเจียขมายครูนไอ้ได้สระลังอำนาจหนึ่งกิจแต่ประยายพเตอร์ครูนปนอกนุพองยังดังจะบาถ่ายุ้นเจียขมังได้ปรัชนาจองบ้านตึกใดกัมพูชียังตั้งแต่ปีชนะมาปันประมาณร้อยสามสบูนขนองจุ่มนั้นมาจากสัตว์ไรอ่องใหม่แต่เป็นนุประบาดองดวงหนึ่งประเชียบปรัดขมาบานรูปรวมขณีดังตับยุนเอาใจปีประเทศอ่ะแต่จับพิชนามาปันประบุนร้อยสายสับประมุยขนองรีประบาดนรดำเสียนุเมาแต่งสดายแต่งมันตรีคละหนึ่งประเชียบปรัดคละบานใจเบายุนหนึ่งจันกมินิอย่างจักได้ดำดองกาใจเบานี่บานเทอเอากัมพูชีเพลขนองวินิสกรรมอย่างจูจัดบ่มพดหนึ่งมันอาจบ่มพลิกบานลายแต่กูเอาสดายนะเพราะประเทศบางวินิจฉัยหายดอนมาลังหายแต่ขมิ้นเนี่ยดังนำนามเนี่ยนิเยสารพิบเนื้อโต้กมหอบอกรุ่นเต้สำได้นรดำเสียนุดามิ้นกมหอทุ่งเจียงเกแต่ตรงใบเจี๋ยตุ่มเละกมหอต่อเอาเนี่ยตะเตยตะวิ่งหายเมฆตะกอเปิลโพดดามันสำหรับประเจี๊ยบประทายอ้อรับเรียนเนี่ยบานิเยนเลยพนมกระวายเนื้อเปยยวนดังเติร์จเราะใบเจี๊ยบปูธายังสมานถากกรมนี่จะเพลาน้ำเอายืงตัวตัวบานมาวิ่งเอาเกตติยอจีดระบักลุ่นหายประเจียจนยืงไอ้จะรอเอาบานสมาบุกมัดหนึ่งเก้ในเย่รวมเมาเคยถ่าไม่ได้นำขมายเหม็นกาโยจะรำทวนนะคือเกยโยถ่าการนะเกยล้างเธอทมเจสไลก์ใดเจียประเทศใดใดเจเนตดักนำกมปูโดยเจปอลโปดหรือฮุนไซนี่ใดคือกี่อายสำรักกิจการไว้ไว้ตามแต่อำเภอจัดได้เหมือนใบสู้อยู่บ้านประชีพประดับได้เชี่ยวมันจ้าเลือประเทศจีนหลายสุดทนบานคิดมาดอลตรังจำหน่อยนี้ได้กัดบานเคยนั่งบานสเกลปีดำไลในประชีพประดับได้รอหน้าเลือประเทศเสรียกลัทธิประชีพทางประเทศจีนเมียเกียเมียนสหรัฐอเมริกประเทศแคนาดาประเทศสังหบุรีประเทศออสเตรเลียนั่งประเทศนิวซีแลนด์จะดามคือประเทศประเทศระบาดเกมเมนซิสไรเพียบหนึ่งเมียนอำนาจเชี่ยมจ้าเลือดตึกได้ระบาดเกมเมนจีการเจ้าสไดเปลนาประเทศประเทศระบาดเกมเมียนอยู่บอลเ
trong cài prai cô cả chấp bạp nà mũi, đàl tẹt tông và nâng bởi giai rồi bỏ bởi tên đường mũi, bởi chìa bố rớt rồi bỏ kê ai sná xâm tâu đầm nàng bởi chìa bố rớt cư đầm nàng rìa. Hái đầm nàng rìa rồi bỏ kê ai có hào xa mà chức xa phía, đầm nàng rìa tặng ơ mọc bởi chung nâu rớt xa phía, đầm bấy bỏ sát dốc xâm lên phía trả hẳn. Cả ná ban xâm lên phía trả hẳn hỏi, kê tục chấp bạp nông bà xâm rắp bởi tên rồi bỏ kê tỏ tâu. Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn. Trong này hay đào bàn bình chế ở khuyên thả, bà chế bố rát đã rõ nấu lửa bà tế xe rây, hay bàn căn nấu là thị bà chế tập bà tài nô, cứ bích chế miên ẩm náy nâng xăm chế mà chá lửa bà tế rồi bỏ kế mên. Mùi tiết nẹ rát thật cả, đà xí bà khai bì rõt, kế bàn đăng khuôn thả, kế rõ đòi xà rõt, rư bà chế bố rát chính chấm khuôn kê. Mà là hay nẹ rát thật cả, cực cơ xuông, จับปีเนรัตกากรงระโหดอประเทศในทุกใดกู้จะขย่มบำร้ายระบอบประเทศโบราณในไอ้เนรัตกาถนัดโตยตัวคอตรเอาติดไอเนรัตกากันแต่ทมเมียนเพรียกเก็ตตัวคอตรเอากันแต่ทมล้างจีลุ่มดับตัวเองในประเทศกัมพูชาขมาเยิ้งทับแต่รัวเนื้อกราวระบอบประเทศยิ่งรื้อระบอบยกสลายจีทมสลายกู้จีมาจ้า เลือแผ่นใดเอาไว้ไว้จีรบสไนต์ต่างอ้อปีแซสไนต์บันตุกปริจิเรียจีเตียสะจีขยมบำราหายดามิธนาเมนสมาหนึ่งทูลีได้จับหนึ่งบาดเจิงรบสไนต์พองโดยได้ยื่นทรวบบานลือปริจิปรัตขมายในเย่จีมวยสไนต์ทาตูเปรียบบังกุมโซมกราบกราบหล่องทูลีเปรียบบาดนี่เจียดาเฮมกราบีกาตุกสไนต์เจียมจ้าเลยชีวิต นั่งเจียมจ้าเลอแผ่นใดเมาส์พวกมันเตรย์กับบานโยกเปี้ยจะไหวหมอกปลาดำใบสังกัดนั่งบ่มพันเลอสมาร์ดได้ประชีพบรัตวิ่งโดยยืนแต่บานลือเปี้ยถาจะไหวกรงจะไหวแค่จะไหวสลกละกับปลาเปี้ยตั้งนี่บางไฮเอาเคยเนากาบ่มเปี้ยนเลอประชีพบรัตปิ้งตีหายเวียจิการุมโลบเลอเพียบปิดระบอบประชีพบรัตธรรมดอง ดังนั้นดำนอเตาโมกประเจี๊ยบปรัดขมายกูแต่เริ่มบำราเอาไว้ปีกระยำในปั้วได้ลุยนึ่งบรรลัมสิทธิ์อำนาจอรวาครุ้นเอาบานตอนต้นขณีนังกาบานเคยเพียบกรมสกังนึ่งสกดมในประเจี๊ยบปรัดเอาประเทศไรหนุ่มเอาสะท้อนจังไอประเจี๊ยบปรัดเอากัมพูชาเมียนสิทธิ์สไรเพียบนึ่งเมียนอำนาจโดยปรัดเอาประเทศไรต่างหนุ่มนะ มันเมียนเอาไว้ดัดเฟอร์มันบานุเต้คือนตรังเนี่ยดักน้ำขมายต่างหลายเตรเมียนกากมาเอียนคลุ้นหนึ่งโปรมตัวตัวถ่าคลุ้นไอ้เจียนเนี่ยดักน้ำธนาคารกระดอยคือเจียนเนี่ยซีประคายระบอรวัดหรือระบอประเจี๊ยบประวัดโดยใช้ประเจี๊ยบประวัดคือเจียมจ้าระบอรวัดระบอประเทศมันเหม็นบานสกเดย์ถ่า สไตล์หรือประเทศเนเธอร์แลนด์หรือเหมือนไตรเชียร์มาจ้าเลยประเทศเชียร์หนุ่มเลยบ่าไงนามุยกัมพูชาบ้านกายปลายโยรบอบครุกรองตามลัทธิประเทศตะวันตกเวงเปรูไฮเตอร์เลงเมียนรบอบพระกาแบบสไตล์นรดอมเซียนุบ่าวรบอบปอลโปดหนึ่งแบบรัฐอำนาจพระกาบ่าวฮุนไซน์หนุ่มเป็นสัตว์ไงนี่การเมียนลางบันเทียบโดยรับหน้า เล่นเมียนระบอบประดิษฐ์กาหายประเจี๊ยบปรัดขมายบานทัดเนาขนมฐานะเจียมจ้าเลอประเทศเจียดปิดปิดนุดรามนุประเทศยืงหนึ่งเล่นจูประเทศเนากากับสำรับชีวิตประเจี๊ยบปรัดดอรุงเกียวเตียนลายปีแซ่ประเจี๊ยบจนขมายเยอะหนึ่งบานปลายชมวัฒนาเจี๊ยประเจี๊ยบปรัดเมียนไอกระเรกมจ้ากาดอยขลุนไอ้โดยเจี๊ยประเจี๊ยบปรัดเนาโลกเสรีดับบานเชื่อเรื่อง โดยเจียประเจียประรัตนโลกเสรีดับบานเชื่อเรื่องยกลัทธิประเจียตะปไตยมาเพื่อเจียครึ่งนโยบายขนองตากรุบกรองประเทศดิฉันเอง
ฮัลโหลนี่เนียงเมนสนาพิธีกรุบรับอาหารเรื่องกุ๊กเมียนอากี้ก็สมเอวังแต่ปัญญาว่าสมออกุ้นลงในเนียงดาวตรอมสนาบเมาหรือโหดจับจุ่มเรียบเรียบว่าบ่าจะเรียบสู้อารมณ์ในเนียงเมนสนาพิธีกรุบมาปีผมโลจิตีกรุบรับอาหารให้ได้ไว้บัญชีอาญาโทขมายนสรขมายสอบไงกายสาห้าวข้อเกย์ข้อไอ้จังบ่ะยังน้าวันนี้สมมติบันเคยยังเปิดโคเข่าระบอบปูอาญาโทขมายเมนทาปูสันเดศกสลากรงปูปุลิจราจอปูเปเอ็มปูติเฮียนดาวกลางอ้อยปูกรมหุ่นเซมเซนึงตามระยะรูปทอดหนึ่งวิดีโอคลิปดาวเมียนบงฮ่าเลือกประปันเฟซบุ๊กตั้งแต่ปีชั่นปีปันดับใบเมาเมียนทาการบงกราปาตกรรมกาดังไว้ตัดแทะประส่องกัมปิจิกราวกาบังประหาจับวีดำจำแทะกรรมกอกรรมการินีนาวิไทยเวงเสรงการุมเลียรุ่งเรือจุมรุมปาตกอคณะปะสังกรจิตนาวติเลียนปัจจัยทิปไตยกาบ่มใบจนโรงกรอจุมรวดในทลีดาวนำเครียมออกต่อว่าหรือมอกสายส้มเอาอย่าเดริชานควางช่วยดอสายปัญหาดาวกาเจ้งปีนโยบายอภิวัตมหาจงไรรบเวียนุกราบนี้ก็เมียนโปรดเมียนประกอบด้วยรูปเพียบกวยปรือโรมสดายปีเคียตกรรมกาจับรุมโลกกาดักตนกรรมดาวประเชียชนตะเลอปู่เจ้าลุยโมโตหรือขนงการในบ่อลานบกเกหายรอดมาเรื่องนี้มวยนี่มวยรูปทอดนี่มวยนี่มวยมองหายแต่เพียบโคเข่าสาห้าวระบอมนุษย์ในเกหาวถักไม้สอบไทยนี่แต่ถ้าอาญาโทษกายสาห้าวโปรปวนนี่แบบบานตัวกับวักหัดอบรุมพร้อมจังประดับได้อาวุธกรุบใดกานาปูออนนี่ได้สมอ้างจำนวนชราญประกอบด้วยเครื่องยนต์อาวุธและอุปกรณ์เซมเซงโดยเชียลูกบรรลารนแนงได้จะดามเยอะก็บรรโตรัฐาภิบาลคว้างรัฐาภิบาลอากันเจยุ่นเพราะขนองระยะเปลสามสับประบุญชนำกันเรามานี่ปัวกันเจยุ่นเวกนับกระดาวอมนาจมากระหดให้ก็เคยแต่ปัวเวียนยังไงดาลจะตัวองกับนาจขนองรัลกาป้าต้องกิจจะมวยนังประเชียปรวัตแต่ขนมเปี๊ยะมวยขี้ยังก็บานเคยบานดังบานเลื่อมปีเพียบสาหายงขนงหรือว่าประเชียปรัดขมาเยอะนุ่งผ่องได้นกนองบัดมนุษย์เคียบเซมเซงโดยจุดประเดยสำหรับประปนโดยกัดกอซีไซหดเชียมเจ้าสำหรับเย่อปุกลมโลภโกนเมื่อตะสกขมาโดยจีบานคลายโดยจีสกเตหรือว่าปู่มนุษย์เปรย์แต่ซีไซมนุษย์นี่ไอเจงปีดัมบันเปรย์เจ้าในแอฟริกหรือในปาปัวนัวลกิเนแอนานุตะวิงบายังครับเจียจีดซาสโลดโบดจัดละอเมตตาตราพรณีกันเซลกันทัวเอเจบีดเบียนเกเจียพุทธศาสนึกตามประไปนิโดนตาสังเกตมพรำชนำมวยไข่ปีทั้งไงดับประบายมีนามาปันประบุนรอยจัดสับดาวดับประปีเมษามาปันประบุนรอยจัดสับปรำบันประตูอปันิไซขมาบันเตมดองเตมดองไอเตจิมนุจัดจึงเอียดกิดตะปีประยาพัลครุนปิงตะดอยอัตตะตะเพียบเรหายจีวะเพียบสเตอร์สลับสเตอร์รัวขนองนรกขมากระห้องเบชนำประบายคายมาเพยมวยทั้งไงมันยังไอ้ขมายดันรอมวยจำนวนท่อมบะสบาดคลายก็คลายนะเฮียนก็เฮียนนะไอ้หนึ่งขมายดันเซ็ตซอลมีขนมจำนวนมัจจุรีขมายกระห้องคลายตัวจีกไก่สาหาวดูจะสัตว์เปรย์การจุงงือเพลาจัดและอัตสัญญาณบัดบังอดิตเพียบโปรเมนปูอดิตขมายกระห้องเป็นไตเต้ดัดรับซีสันหดเชียงขมายคะแนนขนมเนียมองกาโนทวายบาอาเคียตะกอถึงอ่อนนี่เวจ้าหรือคลาของงับออตาหายตายก็บานบันซอลตกโกนเจ้าดาวขนองจีนขนองเชียมระวาเวียเหม็นและตกนอจะรัดคู่เขาเอ็ดคลายบาปขมาบาปเจจรานเตียด
ยังมันเมนจะเป็ดวิกลจะรัดไอ้นุ่งเต้ได้กับเชียร์เยี่ยมยอลทหารเอาไว้บานเจียผู้ที่เห็นเปอเอ็มสันติสุขสลากรงขมายนั่งเวกกายกายอีกครั้งมาเลยบัดไงนี่ยังก็มันนั่งเจียบานใส่หมอกจำเรียบลงในเนียงยังส่งบ่อโปรลัดอัตบัตกระไซด์ The Politics ในสกอลวิชัยเยลรัฐคอนเนคติคัตสหรัฐอเมริกกล่าวจำนองเชิงท่ากลยุทธ์บำเพ็ญบำเพยบำบัดมวดคือจีสเนียดบังกราบอย่างสาหาวบาฮุนเซนต่อเลือกปะประชังอัตบอลนี่นิปอนไดเนสไรเอลลาแฟงเกอร์เนลแคมีนาปีปันดับปรมไปอย่างนี้เนลแคมีกราชนำปีปันปี โลกสกฤตอายุปรมปีชนำเมนไวคเมย์เปย์มันอายยอลปีมูลาเฮดดาลเอาปุกระบอกล้วนคือโลกสกคมบันเตาลานทุนทอมวิเครื่องเกียร์ตำแหล่ปีทนอลนสรกอดดงในประเทศกัมพูชีโลกสกคมบันทเวดำนาปีสรกมวยเตาสรกมวยจมวยสมาชิกกรมประชังคือคณะปะสามรังสีระบอกโลกสามรังสีรองกาทเวยุทธเนกาโคสนาโลกสำเร็จกัมโตร มุนกาบอชนาสกอลเนเปิลขมุกนุเรื่องนี้มินเมนจะเลิกจงกรายเต้ได้ลงสุขมบรรเทารบอบโลนิยรัฐมนตรีกัมพูชีฮุนเซนจัดตุกเจียจำนวนสิบโครงการกำจัดเจ้าโลกที่เนสซาปอดเมียนหนึ่งเจียจังวางกระแสมือกบาลชั่วประยุทธ์นัดไงตีมุยใครใส่หาชนำปีปันปีลงสุขมหนึ่งมิดมาเนะบรรยกกระแสตบบ่ไอรงปุ่มมุย ในเปรยุบกันดาลตรีดนี่ใบโยงตามสกเรทไลน์ระบอโลกสกคมในครองเปียสมสิทธิโรคเก่าตัวรัฐนาวสหรัฐอเมริกาปิดนำปีปันพรำได้โลกสกฤตบานบังหายกระแส The Politics ตามระยะอีเมลในทั้งไงนู่นที่เห็นปีเนี่ยบานบอกการการยาไลกระแสประยุทธ์ให้บานสมในเย่จมวยหนึ่งโลกสกคมปัญตายเกิดเมนเนลประเจงตรงปุ่ม นเปตรลับมาวิ่งโลกสุขมบันกัดสมเกลเคยรถยนต์ปีเกลืองบอตามปีกรายโลกโลกบานบัดลานปีใบดองดำใบเป็นเจ้าดังท่าลานนุปิจิตามปีกรายโลกเมนเมตรวโลกบันสนาโลกจอดหายพระดูรถยนต์ดำใบบ่งใบด้านเนี่ยดัดดังตามปีกราย เป็นนู่นเอาไว้เดลโลกจำบานคือเป็นเดลโลกสุขมกับปุงบาลทเวรถยนต์ระบอมิดเพะซับแต่เตารถยนต์มือเครื่องบอยอย่างเลื่อนหมอกบกตลแต่สันหลับนับเป็นเดลโลกสุขมดังครวนลองวิ่งเอาไอ้มันตีเป็ดมิดเพะระบอโลกบันปราบทารถยนต์ดับบอหมอกบกโลนู้คือเจียลานมาเมสเดดดับทอมมุยบอได้บรามเนะดับเสียเป็ดไอ้กับสันทานอยู่ที่ เราสุขมันรู้เรียนเป็นชีวิตปีกาเวประหาเลิกนู่ก็เป็นตายสบายขนองหนึ่งได้บอลโลกสเตอร์แต่งสร้องเต้าโปรลัดเจงอ่ะโลกมันได้เปียบันดังตระทาปีบาลปันตายดำสนัยมันเนี่ยดับบอลานบกโลกบานนิเยแต่งเงี้ยสมาพองท่าเธอไม่บาเวจีอบัตเตเวไฮต์แต่เฮียนบุญเนี่ยบานตัวเมลมุกโลกสุขมไอ้มันตีเป็ด ให้บ้านสมัยกาเพียพาลกาบเคืนท่าโลกนรกนรไหลกลายพิการนวเวเด็กเฮาท่าอุปตเวหายหนุ่มเมาครูซาบอลโลสุขมกับบ้านสมรจัดท่าอำเภอหังซานอยู่บายดัสแอนโคเคิลในระบอบระบอบโลนิยรมันตรีฮุนเซนบันเฟอร์เอาประเทศกัมพูชีคล้ายตัวจีกันไล่เมียนครัวสนะครั้งนะพวกเก็บบ้านสมรจัดพลาตีลุมเนาตะเนาสหรัฐอเมริกในชั้นปีปันประมุย นเปิดแต่โลกสกฤตเมียนอายุบานดับมวยชนำไอ้เหล่านี้เจียงมวยตัวสวัสดิ์บานกระลองพอตหายหายสกฤตเจนิเซตเนาสกอลวิเชลัยมาซาชูเซตส์กรงโลว์ดาวเมียนประชาชนขมายรัวเนาจานสัมกัวเลอปีนี้สกฤตจับชนาวจีประเทศสมาคมนิสัตกัมพูชีเนาสกอลวิเชลัยนู่นเนาไอ้กัมพูชีโลหุนไซน์ บรรทออการนำนายต่อตัวเตียดให้ระบอบระบอบโลกก็บรรทออวีประหาอย่างคู่เขาแต่เลือบกกลหนึ่งองค์การนโยบายหนาได้ประชังหนึ่งโลก
สำนักฮุนไซน์ปลุยบารมจีปิเซจมพวกการเรียนเมนจิเวตในนโยบายระบบคลุ้นมุนกาบอชนาลสกอลในชนามปีปันดับประมัยนี้นักงานที่ดับประมุ่ยคายวิชิกาชนามปีปันดับประมปีระบบปกครองรูปนี้ดังนั้นการอำนาจจิตใบตัวสวัสดิ์ต่อหายนู้บานรุมเลี้ยกันปะสังกรจิตได้เชี่ยกันปะประชังดาวสำคัญการแจ้งพิการจระบัดบรรจุขึ้นนี้ระเวียงกนาปะสำรังซีนึงกนาปะประชางรัฐาปิบาลมุยเซนติดโดยนาลปุกระบอโลกสงฤทธิ์บานชลองขัดตัวประปันสับสายปอดมีนบันตรจัดตุกแถเชื้อการคุมเรียมกำไห้อย่างสำคัญดอลรัฐาปิบาลผ่องได้เนื้อกระแสกัมพูชีนาตาบันตอคลายพอลวิบาเนียเนียปิรัฐาปิบาลเปะปนกาบปุ่มสายปอดมีนในปีปัญหาโรซาบเซมเซโดยเชื้อปัญหาในโยบายการกับเชื้อหนึ่งอำเภอปุกอรุลุยกระทำความเปลืองไพร่ระบาดโลนิยรัฐมนตรีดำไปปุ่งเรื่องอำนาจกบาลพนาวจีพิเศษทะเลสถาบันหนึ่งสาปอดมีนดำดำนางไออัตพลระบาดสหรัฐอเมริกในขนมประเทศกัมพูชีระบาดนี้บานบังคำไอบัดบันไดสาปอดมีนไอเกเรียเจ็บภาษาอังกฤษโดยเจ้าเกษตรเดอะแคมเบอร์เดลีหนึ่งกรมสังคมซีวิลดัลอปธรรมทวิกาได้สารัฐอเมริกเมียนวิทยาสถานจีดประเทศปไตยจะดาวนกไฮเซฮาหนึ่งกัญญาปูนเนปไซวิชุดับไซบันตอกรรมวิธีอปธรรมได้สารัฐอเมริกมันนำคณีดอกครวนเจงปีประเทศนี้หรือก็เติมบังคมไอดอกเจงพระรัฐาภิบาลบานเรียเร่งปฏิบัติการบอบปูเกตามระยะกระดักกุมเห็ดหูเห็ดลงเป็นปาวิวอันเด็ดในยกปอดมีนในซาปอดมีนเดอะแคมเบอร์เดียเดลีบันปรับซาปอดมีนเดอะพอลิติกนกนงบัตสุพีมุ้ยท่าเตียงโน้กคือจีปอดมีนและกระไซขนมสก็เหม็นเฮียนสายโปรเวียปะปอลดอลรัฐาภิบาลจีเรื่องราวเหม็นสำรุมสำรับรัฐาภิบาลโลกมันเจียธาเวียจิปโอดมีนได้ประปันสับสายเชียพิสาขมายมันอายเซซหรือมันอายสับสายบานโดยสารัฐาภิบาลนักบัดปุกีประสันบาปุกีเพียยียมทวยบารุบอบนี้บานกลุ่มเรียนธาหนึ่งทวยกาซองสักกาแซดเดอะแคมเบอร์เดียเดลี่จมพวกกาบอปมสายเรื่องราวรีกวนรัฐาภิบาลก็ได้ก็ยุทธนาการบงกราบจงกลายนี้มีนเพียบสาห้าวด้านมันทรับการเมียนปีมุนเมาส์คือดักขาดรโหดดอลบัตกระสายนิจเจ้าแต่มาดองลูกเทชปาริกเนี่ยกระสายจุ่มเนียงคางวิเพียปัญหาสกอลโลกบันปรับซาเปอร์เดเมียนเดอะพอลิติกนอกนองอีเมลมุ้ยท่าเนเปิลเกิดจะเนี่ยยกเปอร์เดเมียนออยเดอะแคมเบอร์เดียเดลีกาปิปีชนำมุนก็เมียนการกุมเรียมกำไห้หนึ่งเรื่องราวสได้ปีกาปะตรงกิจคลั่งคลาจิมุ้ยปัวมันเตรรัฐาปิบาลพองได้แต่เวียนเป็นสาหาวดอลกาบ่องกราบเนี่ยเปิลไม่นี่เตะยงตามโลภาวิวสกรรมเพียบจงกล่าวอิรบาหุนแสนมันเพื่อไอเมียนการกุมเรียมกำหายดอลองการสังคมซีวิลองการกล่าวรัฐาปิบาลหนึ่งเนี่ยสาเปอร์เดเมียนอย่างคลั่งคลาโลภาวิวมันทรายถ้าปุกเกดังครุนถ้าปุกเกอายหนึ่งตระบัดเนื้อหน้าก็ได้ดารัฐาภิบาลสำหรับเจตธาเจ็บในมุ้ยในปฏิบัติปัวหนุ่ยคืออายหนึ่งจับขนมสมนันฉบับนุเปิลขังหมกในยกปอดมีนขนมสลบเมืองกาเพย์คลายจากปีแซ่จมพัวสวัสดิ์เพียบเพลกายระหว่างปุกเกในยกปอดมีนมาเนี่ยนกัมพูชีบันปราบสหปอนเนี่ยสาปอดมีนอันตรายเจตธาในยกปอดมีนเกนิเยธากันแต่เมียนกรธนาครั้งนะสับไงนี่หายการในเยคเนี่ยตามตู้ทรัพย์ระบบปูเก๋ก็เต้าลุยทอดแทนเตียนจนบริเตเราแต่เมียนเพียบงี้สรุปของการถือการเราตีนิเจียงยังหายนะปูเก๋ก็ตรำตายเต้าปรับไอเจ้งปีโปรเตสแต่ปนอกก็เป็นตายสำหรับเนี่ยซาเปอร์ดมิ่งขนมสร้างเวียลุ่มบะเจียงนึงฉายนะเจ็บอีเซสำหรับเนี่ยแต่เมียนกรูซาในซาปอดมีนขนมสกคลาบันเตากิจับดักกบหรือก็เป็นเจงกาดซาปอดมีนเอาหายการนี้เธอเอาสมัติเพียบหนึ่งรัตเพียบขนมกาพกดพวงครูซาระบอพวกเก๋ปะเปิลอย่างคลังระบายการระบอสหปันเนี่ยกระแสอันตรายจีดบันบังฮันท่าลูกอุ่นชินหนึ่งเยียงสุดเทรน
ในเจ้าเด็ดเนี่ยยกเปิดเมียนขนมสกระบาดชุอาซิสไรได้เอาปฐมทัพิกาได้สารัฐอเมริกมันเตรียมจับคลุ้นในทั้งไอที่ดับบุญวิชิกาชนะปีปันดับพรมปีได้เจ้าประกันท่าบ้านดอลเปิดเมียนดับเพื่อไอโคยขาดคนโง่ดอลกิจกาเปียจิตระบาดประเทศต่อไอบอร์เตเหตุการณ์นี้บ้านบางฮันปีรบีบดอลฮุนเซนบ้านปราบปราตมเนตมโนงจิมวยสหรัฐอเมริกดับใบเพื่ออากาบงกราบเนี่ยกระสายนกนองสกระบกล้วนมือเต้าหัดโดยจิตรำเต้าตามฉบับต้นต้นนี้ได้การประชังจุ่มตัวต้นหนึ่งคณะปะประชีชนกัมพูชีได้กำปองการอำนาจบันเต้าวีบมบะบันเต้าวีบมบะเมดังนำคณะปะประชังโลกซัมรังซีบันเต้าบังคับเจ็ดเพียครูนตอนเอาประเทศบรังมันตัวปีตุลาการบันโรคืนถ่าโลกเมียนกมหกปีบอดปาริฮาเกโลหุนไซน์มันตรัยกัมพูชีกบาลจับโลกกัมสุขาประเทศกนาปะสังกรจิตดักกุกปีบอดควัดจิตกาลปียุบอตรีตมุนไงจงกร้อยดากาเซดเดลีเนาทเฟอร์สกเดย์เดกาบาลโลกพาวิโอดาบาลช่วยกาเซดเดลีเรียกาปีกาจับครูนโลกกัมสุขาบานิเยธานุคือจีเรื่องทมมวยดับบานการล้างกาปิชนำเต้าหายจับปีเปลนหูเมาส์เอาไว้เอาไว้จีจานเตี้ยกระแจแต่การเมียนจีบรรดาบรรทอบเหม็นบ้านถอยจ่อลายตาเอาไว้เต้าดับบานจมรุ่งรัฐบาลกัมพูชีเอาเถื่อการบังคับแบบนี้ตาการวิประหาอย่างนี้เตะโต้งหนึ่งยุทธศาสตร์ดาวปุ๊บรบโลกสกฤตบ้านจูประเทศกาปิเชียงมวยตัวสวัสดิ์มาหายได้ดีดำไปเอยย้อนลำปีกาบังครามนี้ดำเราเอยยื่นกระดับอ่อยบานแล้วตุ่มเนี่ยตุ่มโน่เราสก๊อตส์มาเรียงสหรัฐอเมริกประชาชนกัมพูชีหนึ่งฮุนไซน์ตุ่มเนี่ยตุ่มโน่ดำบานกำหนดประวัติศาสตร์กัมพูชีจิจารันเหลือจับตั้งปีจงตัวสวัสดิ์ชนะมาปันประมูลร้อยเจ็ดสับเมาส์ได้เมียนการกำโตรปีเวียดนามกระนาปะระบาโลฮุนไซน์บานพดูลรุมลุ่มระบอบขมายกระห้อมตะกูอ่อยรุนทวดในชนะมาปันประบุนร้อยเจ็ดสับประบุนปันตายขนมกาบเชียเยี่ยมตุบสกัดเอตโปลโซเวียตในอาเซียคเนสหรัฐอเมริกเช่นหนึ่งประจำประเทศเพียจราอันบานกำโตรขมายกระห้อมแต่บานสำหรับมนุษย์ปีเลียนเนี่ยขนมอมหลงการกรุบกรองระบอบครุ้นระยะเปรบุญชนะหายหนึ่งกรมเซมเซนติสประชังหนึ่งรัฐาภิบาลพนมปิงหรือว่าฮุนเซนดาวกัมโตรดาวสหภาพโซเวียตสหรัฐอเมริกบันพดากากัมโตรกาตูดดาวสัมพันธ์ภาพต่อสู้นี้หรือโฮดัชนามาปันประมวลร้อยเก้าสิบโลกเซบาสเชียนสเตนจิโอเนกาไซด์หนึ่งเจียเนกนิปอนสเปิลชมว์กัมพูชีหรือว่าฮุนเซนบันปรับเดอะพอลิติกท่าตำเนตตำนงดาวจำรงจำรานี่บ้านมันซอลตุกเนื้อมรดกจูจัดระเวียงระบอบฮุนไซน์หนึ่งสหรัฐอเมริกในชนะมาปันประมวลร้อยเก้าสมุยฮุนไซน์ปวกไมกระห้องหนึ่งเพื่อกีต่อสู้ดัตเตียตบรรจุฮัตทะเลขาหรือสันติสัญญาสันติเพียบและบ้านเรียบจำได้สหรัฐอเมริกสหภาพโซเวียตหนึ่งเจนมันตรีกาบอร์เตสหรัฐอเมริกบรรจับดามบังเรียนรัฐาภิบาลและปวกเกี่ยบันเพียเยี่ยมดูรุมลุ่มออเปลเชียงมวยต่อสวัสดิ์นุอัมพีสาระสำคัญในลัทธิประชาธิปไตยจำพวกสมัยฮุนเซนได้เป็นได้พลิกอันตรากุมนโยบายรบสหรัฐอเมริกของการกำโตรขมายกระห้องกระโดจิกาตุ่มแดกกระบายอย่างพลุกตึกพลุกใดมาเลยกัมพูชีดาวสหรัฐอเมริกนกน้องสังเกตเวียดนามนู้การริควนปีการุมโลบบำเพียนสิทธิมนุษย์ได้พวกมันตรัยอเมริกันอย่างกรันบานะก็จะเรื่องเอ็ดในตลอดสักหายยังกลุ่มรั่วเชียงนู้เวียคือจีการบังห้างยมปีเจริญและพุทธอรวาอเมริกแต่ปนองนกน้องสนตระกธามุ่ยกาปิคายตัวล้าชนำปีปันดับพรมปีแต่โลกบานพลายต่อการกรรมกรรงจะจำนวนปีเมินเนี่ยขนองเรียจเทนีพรมปิงหุ่นสายบานเมียนประสาทาเป็นนี้ยืงกันแต่ปลายฉบับดับใบกาเปียสันเตศกหนึ่งสันเตเพียบในประเทศบ่อยยืงกับบรรทายผู้เก๋ในเยียท้ายังบ่มเปลี่ยนสิทธิ์มนุษย์เจ้าสหรัฐอเมริกบันบังสำลับหนึ่งตุ่มเละกระใบต่อเลือประชาชนบ่อยยืงนุ่งท่าใหม่ปิดนะโลกเซกุสาวในยุคครุบโครงในองค์การอิการ์เร
หรือไอแคร์องค์การมินโรกรัมไรดัลเมียนตีสนาการนรัตมินิโซตาไอได้สไวน์โรการเลือกกัมพูชาพยายามขมายในอาภิเรกประวัติศาสตร์ขมายบันปรับ The Politic ทาโกลนโยบายรัฐบาลสหรัฐอเมริกบันพัดดาวดาวประชีจวนกัมพูชีเอาอารัมคังกระลาวประเภทเลฟเวสละเจ้าเวสไลง ในชั้นมาบันประบุนโดยเก้าสิบปีองค์การสหประชาชาติบรรจับดามเป็นสกัดกรรมเรียกสารสันติเพียบในกัมพูชีได้สวัสดิ์โรคการบังการสถาบันประชาธิปไตยในขนงประเทศโลกสเตรนเชียลบานในเยธาจับตั้งปิดตัวสวัสดิ์ชั้นมาบันประบุนโดยเก้าสิบประเทศกัมพูชีคือเจียตุมร้องแบบบัดโกนกัดลัทธิประชาธิปไตยได้เสรีเพียบบานเตาอนุญาตเอาเมียนเอากระไรคละ หนึ่งเนเปิลคลาแต่ปนอกนริจเทียนีพนมปิงสกรรมจนสิทธิมนุษย์บานร่วมจำนายดอลสังคมซิวิลอย่างสระสระสรำกระสายปีบอกปมเจเวซาอังเกลนึงฟิชิวดาอปธรรมทาบิกาไดซารัตอเมริกบันเตาอนุญาตเอาเถื่อการริกอนดอลระบอบนี้ได้เขียนกระดาษตนกรรมคลังคลาเลย แต่ขนมเปี๊ยะจมูกเนี่ยกระสายขนมสกเจียเพศาขมายโดยเจียกระสายประยศระบอบปุกโลกโซริตบานเปล่าบัดหมดอย่างมึงมัดโต๊ะโลกกระสายปูปิงตะดอยปัวจมรอได้เมียนบากโลกเตรียมตราหน้าตามดองเพลาเนียเนี้ยขนมเรียกจิตเทนีพนมปิงและบังนกาปิดอัมพีกาสังกัดสังกันอย่างจริลเจ้าตะเลอประเจี๊ยบรัฐกัมพูชีเพื่อชาญ โลสแองเจลส์มันเป็นยอลธาเฮดพอลรัฐบาลบันอนุญาตเอาเมียนกันไล่บรรทุบรรทอยแบบนี้คือชิบานะมาปีกันไล่แต่งนี้เวทเทนโนได้ช่ายปีแบดงในประเทศกัมพูชีหนึ่งปีประเจี๊ยจวนกัมพูชีเพื่อชาญเจ้าเตี้ยห่อเดอะแคมเบเดียเดลี่เมียนจราจรตรำตายพรำปันฉบับปนนอกนครประเทศได้เมียนประเจี๊ยปลกอจิตดับประมุยลิ้นเนี่ย มุนเปิลเตาบังคำอ้อยบัดเฟียยงตามโลสเตรนเชียวเพียบปิดในซาโปดเมียนเซรีในกัมพูชีบันเตากำนัดอย่างตั้งรังดาวยันตกาแต่งเพลกาหนึ่งเกล้าเพลกาลูกจอชเคอร์ลันซิกสมาชิกกรมประชาตนเนตโนบอร์เตบันปรับ The Politic แนวเปิลปีเพียซามปีกาบังกราบตะเลินเนี่ยริกวนรัฐบาล เนเปิลขณะนี้ถ้าคุณแซนทรัพย์บันปลายยุทธวิธีสรดียงเคลียนี้ได้กาปิมุนบรรทายยุทธวิธีนี้มาดองปลามาดองชบโลสเตรนเชียลบันจึงโอลบังไฮน์ถ้าสมดายฮุนแซนบันกาเปียสกรรมมาเพียบจงกรายนี้ระบอโลกทาเจียพนายมุ้ยในการรุ่งจรานประชังหนึ่งองค์การกราวรัฐบาลได้อุปถัมภ์ได้ลีกะบอร์เตหนึ่งตุบสกัดวัตเตเมียนในประ หนึ่งเอติโพลบอร์เตสในขนงนโยบายกัมพูชียงตามตัวสนารบรัฐบาลกัมพูชีวิชุสมเลงอเมริกหนึ่งวิชุอาซีสเรย์กรรมวิธีจำนวนปีดักกัมโตรดอยอเมริกดับบานเตอร์บัตดอยรบอบนี้เหม็นเหม็นเจียประพันธ์ซับไซไอเกเรนุเต้ปัตย์เจียอุปกรณ์ดำไปปุ่งริกเอติโพล อเมริกในขนงประเทศกัมพูชีให้ในเปรนเยี่ยมปีวิเชียสถานเจียดประเจติปไตยดอลอุปธรรมทวิกาดอยสหรัฐอเมริกพาวิโอบานตุตุสเกลธาประเซนบาประเทศเจนโจลเตอร์สหรัฐอเมริกให้อุปธรรมทวิกาดอลองกาไวมุยสำหรับดอลกาบังบักบังฮัดบันดอลบันดาลดอลกณะปะประเจติปไตยหรือกณะปะสาธารณรัฐระบอบอเมริกนู้ วิจบ้าจิการเรื่องทมเชี่ยเหมือนขาดลายตัวใบเชียเกมเมอร์เคยทานนี่คือจิการบรรทอนในวัตตะในนโยบายเกียบสังกัดบรรทุบรรทอยระบอบหุ่นแสนกาบัตซาเปอร์เดเมียนองค์การกราธาบิบาลหนึ่งกาบมบายบมบะปะประชังคือเชียกาบงกราบอย่างตั้งเรื่องเชียงเอาไว้ดัดทรัพย์บานเคยกาปิมุนเมาในชนะตาเอาไว้เต้าดับบรรดาลายเมียนจำนัดกาอย่างแสนโคเคิลแบบนี้ เมื่อขนงกาบอชนาสุพีจงกล่าวให้กาปิดชั้นปีปันดับใบกันนะปะสังกรชีดบานตะตูลอาสนะจำนวนชั้นย่างเหมือนทรัพย์เมียนปีมุนเมาโลกสเตนเชียวบันปรับเตา The Politic ทาการอำนาจกันแต่ยูชั้นชั้นเมียนทรัพย์สมบัติกันแต่ชั้นมหาศาลบานบังคับไอเมียนจนหล่อรูเวียงหุ่นแสนหนึ่งชีวิตต่อสู้ระบอบประเจี๊ยจนสามัญหุ่นแสนพลิกคลุน
mình bán đăng bị chùm râu này cầm hăng này tê. Tôi bây giờ gần áp bạc xung cổ chiếc mình bán châu khăn ông ra thà bị bá, khăn ông chăn bị bẩn đập bây, gọi đòi cháu. Còn gần áp bạc này bán tự tôi có ấy chất sai sẽ bàm phía rồi, nó khăn ông sử phía. Hãy mình cả lớp lang thà gần áp bạc này. Ai những bàn tựa tuôn ác dân ạ trả ơn chiêng đã bàn rê ca chế phá lâu ca nút tổ tiết. Lãn tập hồi tiếng ổn ní, bàn cát làng đôi đàn lộp khứa lăn dịch bàn prap tấu The Politics. Thà tôi bây chìa gần ạ bạc căn âm nạch bàn pra cụp lập bách tầng ổn đã khuôn miến đầm bày thua ở cả bò chân áo mình sẽ rấy. Đôi chìa sư tay mình ai bêl về lìa nà lời cần chọ tu rụt tốt đòi gần ạ bạc bà chàng tờ tờ xó nút. Hãy nâng đôi chìa đòi prạc đòi ông ca khăn ông sọc. Rồi bỏ gần áp bạc bởi chìa chuân. Prạc cả khai mân lâm khăn ông cũng rất khá. Nâng cả kiếp xung cót khăn ông ca bỏ chân áo nấu cần lại khá chìa đà ẩm. Đôi sáng chiêu bàn bình dọa thả cao bì mùn gần áp bạc bởi chìa chuân Campuchia. Ai miên lát tập hiếp xung rộp xung rùa rồi chìa mùi gần áp bạc bởi chăng tôi tốt. Đại hai thả cả miên nhẹ đợt tay khá nọc nông dự phía. Nâng mình bác bỏ đòi bằng đàn ẩm nái đã gần áp bạc bởi chìa chân Campuchia Prá đâm bấy rẽ xa ẩm nái rồi bỏ khuôn nấu tu tăng bởi tế nụ tề. Chứ bác nước nông dự phía chìa rồi bỏ bởi tế Campuchia có miền lẽ khả nạ tăng tay anh khẳng nà đã thua ai xa mà chức gần áp bạc tối tác miền ca lùm bạc. Tôi chìa, nông ca lớt là nông ca prui bà râm rồi bỏ bộ khuôn nông bí bánh hà vầy mũi nông bếp bởi chung dự phía nụ. Chỉ cả bên này, khả nạ bạc bởi chìa chuẩn tại anh ta bật mọt khả nạ bạc bởi chẳng đòi chứa tăng cho lần nào chúng tôi nâng rộ bọp đặc nguồm, đòi ở mê đặc nguồm, rộ bọp cho lần nào bộ ní. Nếu múc năm nay như dụ bái, đòi bùm miên năm nay ở vây bình bật cọp. Lúc khơ lăn dịch bàn miên bật xa thà viết chìa vật đạc thầm ở đà, đòi trâu tại miên ca bẩn thu bẩn thoi khla. Xem rộp xem rùa khá rưu gọi ca chữ tăng và đòi ai đòi mê đăng nôm gần áp bạc bạc chẳng. Nói ca lớt tức chết đầm bây ở bó bóng ca bạc chẳng nụ cháu. Hơi chô rùm cho mùi nâng rạch tha bị báo tạm bếp vị thí nà mùi. Còn bàn tay nó khai mị thuần à. Chân năm bị bắn đập rộng bì ca bọc cháu cọng bạc xa khung dân cắt đã chìa rạch tha báo. Khu bọc chiêng rạch tha báo thân áp phùm. Bàn thơ ơi hôn xa anh phía nhạc đôi kê cân trạng. Thôi bà gần áp bạc gần âm nạch bàn bà dứt thơ vị thi khô khẩu, rùi hỏi cả đáo y có gần áp bạc xong cổ chiết nâu ta tờ tùl bán, á dân á chê chân, nâu thân á mù lật than bòm phốt nơi ra tha bị bảo. Nó sáng chiêu bàn bình dôn nọc nông email mùi tờ The Politics thả vật tờ miên rô bọc bạc bạc chăng nọc nông tì tăng thân á mù lật than, chê ca cùng riêng cầm hành, đà rốt ở vây priếp bùm bán cho bò hôn sàn. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh lalaschool Để không bỏ lỡ những video hấp dẫn. Đây là một phần mô hình của các bạn đã theo dõi và hãy subscribe cho kênh lalaschool Để không bỏ lỡ những video hấp dẫn. Hôm nay, các bạn đã theo dõi và hãy subscribe cho kênh lalaschool Để không bỏ lỡ những video hấp dẫn. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh lalaschool Để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh lalaschool Để không bỏ lỡ những video hấp dẫn. Nghĩa kẻ sát lúc Nathan Thompson bàn prap tàu The Politics thả. Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh lalaschool Để không bỏ lỡ những video hấp dẫn. Đã phải chia chuẩn miễn cho vị thí thuở ca rô bò rà thà bị bà nô Campuchia. Đã kế tràn tại prapropân bạc bộ nì dùm. Các bạn đã tuôn châm nát ca minh dư tịch thòa nô kraum chữ bạp. Đòi phải lửa cô ca thả ta nẹ skull rư mình skull mình trai rà thà bị bà lô. Ta nhạc miền khăn nông, rưu mình miền khăn nông, cứ chỉ rương thăm đá chứ tìm bằng phật. Lúc thăm sân bàn miền bà xa thả, bà xa bà miền chùm lô hợp viên nẹ, đàn miền tùm nẹ tùm nông cho môi mà nụ, đàn miền tùm nẹ tùm nông nụ. Nẹ đàn miền tùm nẹ tùm nông cho bà chê nừng chứ nè. Đấy là chỉ rương thuân thuân á, nó bê là về phép phân nừng bà nhà hà xích đầy thli, bì bà bà nhà hà ní, cứ chế bà nhà hà dụ chí vết rồi bà chế bà rọt. Các khăn xâm bà rồi bà xà thiệt nạ chuẩn, mình mến chế rương lọ xâm rạp hôn xanh, đã trâu kia rùm bưng thà, nâng chân nha, chân nào dàng nghe nghe khi nông ca bò chân nào sử phía chân nằm bì bân đập rùm bầy nì. Chặt tăng bì ca bò chân nào khung dân càn máu, còn miền sẽ đầy rìa ca thà, xà má chức cân nạp bạc bạc chăng, đã bàn tà tùl á xà nạ khung dân càn nú. Bàn trâu kia tam đàn, nâng cùng riêng cùng hai anh kiếp xung cất, ở chô ruông cho mùi cân nạp bạc bạc Phần tay gần áp bạc bạc chế chân Campuchia mình hẹt phòng cực cực cực. Ôi phê khai thà,
การกระดับประชีพประวัติครูนบานตรวจเจาะตั้งแต่ปีมุนฉน้ำนี้มาเมื่อไรโลกปารีสบานปรับซาเปอร์เดเมียน The Politic ของอีเมลท่าเนเปิลกัดชอบเรียกาเปอร์เดเมียนเนเคลเมซาฉน้ำปีปันดับประมุ่ยเมียนการยอดดังอย่างฉบับล่าท่าจิมุยกาบอชนาคุมหนึ่งกาบอชนาทนาจีด เรียเปลปีชนำคำมุกขณะปะปเจียจนกัมพูชีดักการอำนาจกันแต่เมียนเพียบจุลจรบอลคลางหลังแจ้งแต่กิดพระเดชพระดาเฮ้ยกันแต่กิบสังกัดต่อเลือดสำเร็จจุ่มตัวเจ้าจ้างคายมุนโลปาริกจ่าเจงปีกัมพูชีโลกแกมเลยเนี่ยอัฐาธิบายนโยบายหนึ่งเจเนรีกวนรัฐาบิบาลดอลเบลบายไม่เนี่ยบรรเทาเกียรติเพื่อคิดนพรมเป็งขนองสถานเพียบกูอ้อยสงสัยแต่ตามมือเทียด ดาวจมรุ่งอเมริกาบ่งกราบขณะนี้อาจการเมาปีกาเวลตรับจัดในยุทธภูมิมาซะระบอบประเทศกัมพูชีโลกสเตนเชียลบานบรรเจงอยู่บอลท่าโนเปิลดาประเทศเช่นบรรเจงมุกจะได้กู้ไซต์เกตเดอร์ไอทัดเทนเอาเจียนในรันบานรัฐบาลอาจตัดเจ้าโนอาเวย์ได้เกิดทาเจ็บบรรทุกได้เกมเป็นจังบานปีกาเตรียมเตี๋ยระบอบโลกห่างเล็ก อัมพีลัทธิประชาธิปไตยกาปีอัตยจักรสหรัฐอเมริกหนึ่งประเทศแข่งเล็กดอเตียดบานพิเศษยืนตุบสกัดกาเกียบสังกัดหนึ่งอำเภอแห่งซาร์บอลโลนิยอรมันเตรหุนเซนในการกลุ่มเรียนท่าหนึ่งประเทศจุ่มนุยปัตตาเอลเลอร์นี่การกลุ่มเรียนกับไฮดังนู้เมียนตุ่มงอนเต็กเจียงมุนในซาแต่จุ่มนุยบอร์เตปีประเทศเช่นเมียนจุ่มนุน ดาวตัวจิตสามสัปปรมุยเพื่อโรยในจุ่มนุ้ยดาวกัมพูชีบานตัวตุ่นนชนำปีปันดับประมุยโปลคือจิตบุญดองจราจรเจียงจุ่มนุ้นทวิกาดาพดาวดาวสหรัฐอเมริกขณะดาประเทศเช่นปิดเชียมเป็นตัวโคตรเตาจุ่มพวกกาเกียบสังกัดระยะเปรย์ใบตัวสวัสดิ์ระบบโลหุ่นไซน์ตัวเลือกประเทศจนระบบครุ่นเช่นบันพดาวดาวระบบนี้เนปพระรับโรยเลียนดอลลาร์ขนมกากรรมโตรภายในเฮรัญญาวัฒน์ คณะดักกัมพูชีเพื่อการบังคับต่อเลือกสังคมสิวิลกันแต่ซีจำเราลางแอดชอบโชว์ตัวไม่ที่ประเทศเช่นอาเจียเนี่ยพอเราจุ่มนุยได้และคันเจียซาเทียรณะเต็กเชียงสหรัฐอเมริกาได้สหรัฐอเมริกก็หาโดยเจียบานแต่หมดบ่เนาะน้องกาอัมพีวเนียลออยเมียนประเทศที่ปไตยเนี่ยกัมพูชีจีจานชนำมาหายหนุ่มโลสแองเจลส์มันปรับ The Politic ท่า เรลเปรสิตบอร์เตดาวเตอร์ประเทศกัมพูชีสัตตดาตามหลุมน้อมแบบบัดโดยขี้เนี่ยนเปิลดานเนี่ยการตูดมักดอลดมบงพวกเกปิดเจียเมียนกาสไงซอซาจุ่มพวกการีจำรานดาประเทศกัมพูชีฮะโดยเจียบานเฟอร์จับตังตะปีระบอบปลายปุซาดอกโคเคิลระบอบขมายกระหอมเอาเกตประชุมจะเลิกดมบงจมวยมันตรีกัมพูชีบังฮานก็ได้สังคม ระบอบนี้ผู้กายนะคางในเยียวยจัดเนี่ยพอเราจุ่มนุยโลสแองเจลส์ท่าขนมอัมลองเปลปีตะบูนชนำในเปสกะกรรมระบอบผัวเก๋เพรสเซตต์ต่างอนุก็หนึ่งจับดามสรงงะจัดจมวยหนึ่งรูปเพียบบรรชาวพเนกในลัทธิประเทศไตยในกัมพูชีโลสแองเจลส์บันทรายท่าอำนาจคือเจตัวอ่องจำจุ่มรุ่งตุ่มเนี่ยตุ่มโนพเทลครุ้น นึ่งเหม็นแม้นเจสถาบันได้ตัวตัวขอบเท้านึ่งไอกระเดียดเลยเป็นนิยบิบัติปีศาจระบอลโลกดับบันรอนเอาประเทศกัมพูชีโลกปาวิโอบันปรับ The Politic ท่าเราเป็นเมียนบิบันนโยบายสถานตูตอย่างผู้กายนะก็บานแต่เจงสกเดย์ทรายกานามุยบังหายปีกาปลุยบารมอย่างคลางคลาดวอกลุ่นปัตตานาทีเป็นจับพวกเกนเอาตีนุกรันแต่ดับใบมันตะคลัง ดักกังอาชีวกรรมดาสรุลแต่ปนังโดยคะแนนนี้ได้โลเคิร์ดลันซิกบานปรับตัว The Politic ท่าสหภาพเอเยอร์รัปตุนงเจียเมนเทอร์ตามเปียกุมเรียมในเปิลทไมทไมนี่ท่านหนึ่งลูกเจ้าเกย์ปรุงเปลี่ยงอนุกรอภในเป็นกิจกรรมแต่ปัจจุบันนี้บานปดอลประยาวมหาศาลดอลเศรษฐกิจกัมพูชีนุลาย โลกมันมีประสาทาผัวเกตเราเทอร์อเมียนตลยะเพียบระเวียงสิกได้ปรารถนาจองเอาหุ้นสั่นตัวตัวคอเทอร์จุ่มผัวหอมเปอร์บอกลุ้นนึ่งกาปิดเดาทาพอลปะปอลดอสมคันไอหนึ่งเทอร์ไอมนุษย์เจริญแต่เกรกรอนะแต่หายหนึ่งกันแต่เกรกรอเจียงมุ่นตัวเตียนุ
ประเทศอาลมองบานพระอาการอนุกรอการเจงติดทากาสำหรับการทั่วดำนาไอกิจนโดยสมาชิกรัฐบาลกัมพูชีปันใต้บานปาเตไซด์เมนดะตนกรรมทุ่นทุ่นบนทางทิศดังนั้นตาคณะปะประชากัมพูชีไอรมปึงจังบานเอาไว้การเจาะปนธนเกียรติไม่ถอยหนึ่งอำเภอหังซานโยบายการปิมุนมุนเมาบานมังก้อยเมียนการเพย์คลาดน้องจำนาวเนี่ยแต่สไวน์โรคดมนางลัทธิประชีตปไตยแถมตีดลูกเซกสอลบานปรับเตอร์ The Politics ถากรมกรัวซาหนึ่งเม็ดแพะดารวนเอาขนมประเทศกัมพูชีเมียนเพียบสเตสเตอร์ขนมกาชลายสมนัวเตะโตหนึ่งนโยบายได้ซาเมียนกาเพย์คลาดเกิดบานในเยธาสหกุมนี่เตอแต่บานกราวลางปีอำเภอประไลปุยซาการปีต่อสวัสดิ์น้ำมาปนบุญรวยจัดซับหนึ่งแปดซับแต่ปนอดิฉันเมียนจำนวนรบัวหนึ่งกาคุยขาดอย่างเจ้านได้รวมเมียนดังกัดตาในกาเพย์คลายหนึ่งมันเชื้อตุกจัดพองวิอายตัวรุ่ยดาธาบรรทบปีโลหุนไซน์ตัวบานใจจุ่มเนี่ยนองกาบอชนาวชนามปีปันดับพรมใบนี้แต่เป็นนี่เวียชบาจีชเนี่ยหัวปีชเนี่ยแต่หายน้องหุนไซน์หนึ่งสำหรับเจ็ดธาหนึ่งบ่มร้าพอประยาวภายในนโยบายระบอบโลกนำไปเอากนาปะสังกรจีดเมียนชีวิตรอหลังวิ่งตามการตรวจเป็นนิดอย่างตั้งรังระบอบรัฐาภิบาลแต่โลกเกลันซิกมันมีประสาทาอาจเมียนกาคล้ายมันล้ำถวยเจียบรรทุบรรทอยเอริยาบัตคาคลามุนหรือกราวิกาบอชนาวแต่อย่างน่ากระดายเวียนเป็นตุ่มนองเต้ดาระบอบนี้หนึ่งอนุญาตเอากนาปะสังกรจีดเพื่อเมียนกาพระโดเจี๋ยเละนามุ้ยนกน้องประเทศกัมพูชานูประวัติศาสตร์มันบางแห่งปีนี้ในการบังฮุนไซน์ขนมกาอันได้ล้างอันได้จ่อระเวียงการบังกราบในการบรรทุนใดแบบซาวส์ใบแต่เสียงโยมันปรับ The Politics ท่านี่ในการมูลฐานกำปองแต่ชั่วตะโรคการคิดสังกัดบรรทันทีหนึ่งตุ่มร้องอาจจะไตรด้านหนึ่งคล้ายแต่เชื่อสถานในเพียบปัจจุบันสตาตัสโควบาวิโอบันยอร์สโรปหนึ่งกลุ่มนี้กันในเยธาจะตูเต้าเรื่องนี้เวหะด้วยจากการเมียนล้างเชื้อระโลกระโลกปันตายเรื่องนี้หะใบโดยเชื้อกำปองดาตัวหมกให้พยอมคิดถ้าสมใบแต่หุ่นสั้นคนไอ้นั่งก็เหมือนดังถ้าเต้าบรรจบเรื่องนี้ตรองน้าปีนาได้อารมณ์เนี่ยเนียงเมนสตาปจิตีกรุบกรับอ่านอัตบัตรบอเนสไรเอลาเฟงเยอร์นี้ก็จับแต่ปนเฮบาปากทางคณะปะสังกรเชียดในลองบีชเมียนสกเรจุนนังมวยบ่าโดยที่เลยโยมเอาจุมเรียบมาดองปีดองหายมาสมเจสตามาดองเตียเจ้าบ่าอโลนี่เนียงเมียนสดับจิตีกรุบกรับอ่านคณะปะสังกรเชียดมันเมียนจัลนาสังกรเชียดเต้แต่คณะปะสังกรเชียดนึงประกอบเฟกการประชุมระบอบธนาดักนำปะนิวซาร์ดอเมริกหนึ่งการจบจุมเคลียรีรีสบายขนาดออกการชั่งน้ำทำไมประเพณีจีดนัดไงเสาสามสิบมวยมีนาหนึ่งอาทิตย์มวยเมษาครั้งหมดนี้บาสมจีนสตับสุดในลุมเอ็ดประกาศดาวโลกอนุประเทศโซทงว่าเพียงว่าโซทงที่อนุประเทศคณะพระสงฆ์จีดในรัฐแคลิฟอร์เนียเพียงทางตะวันออกส่งจูนดำนังดอลออกโอนเงินบัตรเจ็ดง่ายได้จินดักสไนฮาหน้าปะสงครูเทียตโตมันเจนโจรูมในขนมพิธีมวยได้ยังหาถ่ายกาจูบจุงเนียนในเปรย์โจชนำทำไมน้องพ้องในนังกาจูบจุงเนียหรือเพียงคณะปะสงครูเทียตจูไอซ์เอในกรองลองบิ๊กไงตีสามสิบมุ้ยมีน้าหายนั่งไงตึ๊ดกี่มุ้ยไทยในซาบางที่จีนี่คือดำเนียนการโจรวงปีนักดับน้อมเยื่อในสหรัฐอเมริกเมียนภัยผมไปในสาขาในน้องจำนอมรัฐจังดับผมไปในสหรัฐอเมริกไอ้ประเทศเนี่ยเจนน่ะแต่ตัวเขาเตือนนั้นก็เจอมาได้ตำนางตามรัฐนั้นก็เจอมาได้เงินคะแนนการจนโจรวมไปลงพิธีนั่งมาแต่ในส่งเชิญวางโอนเตรียมเนี่ยลายคณะพระสงฆ์โจรวมบานจานก็ขอ
คือในเจ็บปิดใส่คือในทนายจัดตีมวยคายเมษาจะไปมองผมมวยเต๋อเราดอมมองปีถึงดอกในโคจินิทานลาลูนบานในบทจังแตะตรงทำไปบานปอดเมียนบรรทายที่เขามีท่าแตะตรงหนึ่งโลกมันโดนกระดินนั่นในเทลโฟนพรำออกปีปีรอยสายมวยมาไปใบกายสับรวมออกคนมาอารุณเนียมจิตติเมตรัยทางบรายอังโกเยิ้งก็หนึ่งเมียนเรียบจำเธอปิธีสงกรานโจชนามขมายนาไอนอร์ทแคโรไลนาพองได้คือหนึ่งเมียนเธอนาทั้งไงมาไปผมใบมาไปผมบุญเมซาบ่าสมเชิงสมเชิงเตโจร่วมหนึ่งยกตองตบบ้องเลยนอกบ้านหรือก็หนึ่งตัวเตียนลำเนยสนะเนาโอตายก็เมียนจานกันไลบ่านำมันช่างง่ายปีบริองโกเต้ดับนาทีดับรำนาทีบางให้ขนมโอกาวิธีประไปนี้โจชนามนึงยังก็หนึ่งปีเพียสาคเนี้เรื่องสางซ่องสมน้องสำคัญสำคัญแต่ยังโกรงบ่าเมียนกลุ่มโรงเมียนไอจองบานจองสร้างโดยเชี่ยสร้างวัดพนมเชี่ยปฐมบ้านลูกบองมุงปาปิยองปีชิคาโกปีสโกกี้อิลลินอยส์โลกก็หนึ่งอันเจอมาโจรวมให้หนึ่งสนายกลุ่มโรงสร้างซ่องขนมมัชเชมันดอลวัดปทอขมายปีภูมิโลกระบอยเยิ้งได้แต่ขนมนู้นหนึ่งรวมเมียนสาระมันตีให้ขนมสาระมันตีนั่งไอหนึ่งเมียนห้างลวกวัดทออนุสาวรีปันนาซาปันนาไลให้กลายเป็นนั่งยังเมียนวัดพนมเมียนโกวัดเมียนมันตีลงเวกเมียนภูมิวัปปทอดานอกนงภูมิวัปปทอนั่งหนึ่งเมียนพเทหรือว่าสมาจิกเมียนแคลงเมียนพเทสมณะมนุษย์จ้า nursing home ละหนึ่งละบ่าเมียนจานเตียดสมเชิงตะโจร่วมบ่าสมาจิกตั้งหลายสมเชิงตะโจร่วมให้เยอะหนึ่งปีเพียสาคเนี้ยแนวทั้งไงมาไพ่ผมใบมาไพ่ผมบุญโนอารมณ์ในเนียงเมียนสตาร์ทจิตีกรบรับอ่านปีนี้ปีนู้ทั้งไงนี้สมเอวังตะปนะเจ้า